ހުރިހާ އެންމެ، މި ރަމަޟާން މަހުގެ ގެނެވޭނެ އެންމެ ފަހު ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ވަރަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. އެކަމަކު އަދި މިހިސާބުން މި ރޯދަ ކުދިން ޕްރޮގްރާމް ނިމުނީއަކީ ނޫން. ރޯދަ ކުދިންގެ ޕްރޮގްރާމް ނިންމުން އޮންނާނީ އިންޝާﷲ މާދަމާ 4 ޖަހާއިރު. ހުރިހާ ކުދިން ވެސް ޢީދު ދުވަހުގެ މި ޚާއްޞަ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެލަން ވާނެ. އެއްކަލަ ކާޑު ތައްޔާރު ކުރުމާ، މިހާރުވެސް ބައެއް ކުދިންގެ ކާޑުތައް ރަމީޒުމެންނަށް ލިބެމުން އެބަ ދޭ. ވަރަށް ވަރަށް ރީތި ކާޑުތައް އެބަ ލިބޭ. ރަމީޒު ވަރަށް އުފާކުރަން އެހެން ލިބޭތީ. އަދިވެސް ރަމީޒު ބޭނުން ގިނަ ގިނަ ބައިވަރު މިހެން ކާޑުތަކެއް ލިބެން. ކޮންމެއަކަސް މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް މި ޢީދު، މި ރަމަޟާން މަހުގެ މިދިޔަ ހުރިހާ ދުވަހަކީ ވެސް އުފާވެރި ހަވީރެއް ތިކުދިންނަށް ލިބުނު، ނުވަތަ ލިއްބައިދިނުމަށްޓަކާ ހަދާ، މަސައްކަތް ކުރަން ރަމީޒުމެން ގެނެސްދީފައި، ހަދާފައި ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބައިވަރު މަޢުލޫމާތުތަކެއް ލިބިގެންދާނެ، ވަރަށް ބައިވަރު ޢިލްމުތަކެއް ލިބިގެންދާނެ، އަދި މަޖާ ކުޅިވަރުތަކެއް ވެސް ދަސްވެގެން ދިޔަ، އަދި އޭގެ އިތުރުން ސިކުނޑީގެ ބައެއް ކަހަލަ ކުޅިވަރުތަކާ މިކަހަލަ އެކި އެކި ކަންތައްތައް މީގަ ކުރެވެމުން ދިޔަ. އަދި އޭގެ އިތުރުން އެންމެ އުފާވެރި ޚަބަރަކީ، މި ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވާ ކުދިންގެ ހުނަރުވެރިކަން ރަމީޒުބެ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެއީ ތިޔަ ކުދިން މި ޕްރޮގްރާމް ގުޅައިގެން ބައިވަރު ކުދިންނަށް ތި ކުދިންގެ ހުނަރުތައް ދައްކާލި. ބައެއް ކުދިންނަކީ ޤުރުއާން ކިޔަވާލާ، އަނެއް ބައެއް ކުދިންނަކީ މަދަޙަ ކިޔާލާ، އަނެއް ބައެއް ކުދިންނަކީ ރައިވަރު ކިޔާލާ، ބަނދި ކިޔާލާ، މި ހުރިހާ ބައިވަރު ކަންތައްތައް ރަމީޒުމެންގެ މި ޕްރޮގްރާމްގަ ކުރެވިގެން ދިޔަ. އެންމެ އުފާވެރި ކަމަކީ މި ހުރިހާ ކަމެއް ގާތްގަނޑަކަށް މި ޕްރޮގްރާމްގަ ކުރެވުނު. ހަމަގައިމުވެސް ރައިވަރު ކިޔުނު، ބަނދި ކިޔުނު، މަދަޙަ ކިޔުނު، ޤުރުއާން ކިޔެވުނު، ވާހަކަ ކިޔުނު، އެހެން ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ތިޔަ ހުރިހާ ކުދިން ވެގެން ހުރިހާ ކުދިންނަށް ހަދިޔާކޮށްފަ ވަނީ. ކޮންމެއަކަސް ރަމީޒުބެ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް މާދަމާގެ މި ޚާއްޞަ ޕްރޮގްރާމްގަ ވެސް ޚާއްޞަކޮށް މިކަހަލަ ކުދިން، ވާހަކަ ކިޔުންތެރިން، ވާހަކަ ކިޔަން ބޭނުންވާ ކުދިން، މަދަޙަ ކިޔަން ބޭނުންވާ ކުދިން، ބަނދި ކިޔަން ބޭނުންވާ ކުދިން، ރައިވަރު ކިޔަން ބޭނުންވާ ކުދިން، ޤުރުއާން ކިޔަވަން ބޭނުންވާ ކުދިން، މާދަމާގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެލަން ވާނެ. އިންޝާﷲ މާދަމާގެ ޕްރޮގްރާމަކީ ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމު ތަކުގެ ނިމުން އަންނަ ދުވަސް. އެހެންވީމަ، މާދަމާގެ ހަވީރު 4 ގަޑި 0 މިނެޓު. މިހާރު މި ޕްރޮގްރާމް މިއަންނަނީ 4 ގަޑި 30ގަ. އެކަމަކު މާދަމާ މިއޮތީ 4 ގަޑި 0 މިނެޓުން 5 ގަޑި 30އަށް. އެހެންވީމަ ތަންކޮޅެއް ގިނަސް އެ ގިނައިރުވާން ނިންމާ ގަޑި ހަމަ 1 ގަޑިއެއް. އެކަމަކު ފަށާ ގަޑި އަވަސްވެފަ މިހާރު މިއޮތީ ދޯ. އެހެންވީމަ ތަންކޮޅެއް ގިނަ ކުދިންނަށް އަނެއް ގުޅާލުމާ، ގިނަ ކުދިންގެ ހުނަރު ހޯދުމާ، ބައިވަރު ކަންތައް ކުރަން ޖެހޭތީވެ ރަމީޒުބެމެން ވާހަކަ ދައްކައިގެން ބައިގަޑިއިރު މިހާރު މިއޮތީ އިތުރުވެފަ. އެހެންވީމަ ރަމީޒުބެ ކުއްޖަކާ ގުޅެން ދެކަށް، ތިކުދިން ކައިރި ދެން އެއްކަލަ ވާހަކަ ހަނދާން ކޮށްދޭން. ރޯދަމަސް ނިމުނެއް ކަމަކު ރަމީޒުބެންނަށް ބޭނުންވާނެ ތިކުދިންނަކީ ޤުރުއާން ކިޔަވާ، ތިކުދިންނަކީ ޞާލިޙު ޢަމަލުކޮށް، މިކަހަލަ ކަންތައްތައް ކުރާ ކުދިންނަށް ވާން. ޤުރުއާނުގެ ވާހަކަޔަކީ ނިމޭނެ ވާހަކައެއް ނޫން، ރޯދަމަސް އަދި ނިމުނެއް ކަމަކު. އެހެންވީމަ، ފަހަރެއްގަ ދެން ރޯދަމަސް މިވަގުތަށް އަދި މިއަދީ އެންމެ ފަހު ދުވަސް. އެކަމަކުވެސް ޤުރުއާނަކީ ނުނިމޭނެ އެއްޗެއް. އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ތިކުދިން ވާނެ ޤުރުއާނުން ކޮންމެސް މިންވަރެއް ކިޔޭތޯ ބަލަން. ކޮންމެއަކަސް ރަމީޒަށް ހީވަނީ ކުއްޖަކާ ގުޅިފައިން ހުރީ. އައްސަލާމު ޢަލައިކުމް. އަދި ނުގުޅޭހެން ރަމީޒު ހީވަނީ. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅެން ދެކަށް ރަމީޒު އަނެއްކާވެސް ޤުރުއާނުގެ ވާހަކަ ބުނެލާނެ. އިނގޭ؟ ޤުރުއާނަކީ އެއްދުވަހުން އަނެއްދުވަހަށް އިތުރުވާ، އެއްދުވަހުން އަނެއްދުވަހަށް ގާތް ގުޅުމެއް ގާއިމްކުރާ ވަރަށް ވަރުގަދަ ރައްޓެއްސެއް. ޤުރުއާނަކީ އެންމެ ރަނގަޅު ރައްޓެހިންނަކީ، ތިޔަކުދިން ހެޔޮ މަގަށް މަގު ދައްކާ، ތިޔަކުދިންގެ ފާގަތި ދިރިއުޅުމެއް ދީ، ތިކުދިންގެ މުސްތަޤްބަލް އަލިކޮށް، ތިކުދިންގެ އާޚިރަތް އަލިކޮށް، ތިކުދިންގެ އާޚިރަތަށްޓަކާ ބައިވަރު ހެޔޮ ޢަމަލުތަކެއް އޭގެ ސަބަބުން ކުރުވާ ރައްޓެއްސެއް އެ ރައްޓެއްސަކީ. އެއީ ކީރިތި ޤުރުއާން. މީ ވަރަށް ބޮޑު ވާހަކައެއް. ރަމީޒު ވަރަށް ކުރުކުރުކޮށް މި ބުނެލީ، ކުއްޖަކާ ގުޅިފަ ހުރީމަ މިހާ ހިސާބުން މަޑުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިޔާން. އިޔާން. އިޔާން، އިޔާން ކިހާ ހިސާބުން މިހިރީ ގުޅިފަ؟ ލައްބަ. އަދި އަނެއް ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. މިހާރު ރަމީޒުބެ ހީވަނީ ޓީވީން އަޑު އަހަނީހެން. ލައްބަ. އިޔާން ކިހާ ހިސާބެއްގަ މިހިރީ ގުޅިފަ؟ މާލޭގަތަ ތިހިރީ؟ ލައްބަ. މާލޭގަ. ފިޔޯރީގަ، ފިޔޯރީ. ފިޔޯރީގަ. ފިޔޯރީގަ ތިހިރީ. ލައްބަ. ފިޔޯރީއަކީ އެއީ ކޮން އަތޮޅެއް؟ ޝަވިޔަނިތަ؟ ގާފްދާލް. ގާފްދާލް ދޯ. ގާފްދާލުގެ ފިޔޯރީ ދޯ. ގާފް ދާލް ފިޔޯރީ ކުއްޖަކާ ރަމީޒްބެ އަދި ކިރިޔާ ހީވަނީ މި ޕްރޮގްރާމްގަ މި ގުޅުނީ. އެހެންވީމަ ފިޔޯރީގެ ވާހަކަ ކުޑަކުޑަކޮށް ދައްކާލާނަން. އެކަމަކު އެއްކަލަ ޕްރޮގްރާމް ފައްޓާފަ އިނގޭ. މިހާރު އަދި މުޅިން ޕްރޮގްރާމް ނުފަށާ. ކޮންމެ ދުވަހަކުވެސް ޕްރޮގްރާމް ފައްޓައިދޭނީ އެންމެ ފުރަތަމަ ގުޅޭ ކުއްޖާ. ދޯ؟ އަޔާން. އެހެންވީމަ ރަމީޒްބެ ދައްކާލާނަން ދުޢާ، ދައްކާލީމަ ދުޢާ ކީމަ ދެން އަދި ޕްރޮގްރާމް ފެށޭނީ. އިނގޭ؟ ފެނޭތަ ޓީވީ؟ އޯކޭ، ދައްކާލާނަން. އޯކޭ. ކިޔާލަބަ އެކަނި އަޅެ ކިޔޭތޯ. اللهم. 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 اللهم إنك عفو تحب العفو فاعف عني. ވަރަށް ރަނގަޅު. ކިޔާލަ، ކިޔާލަ. އޭ އަޅުގެ ވެރި ﷲ، ހަމަ ކަށަވަރުން އިބަ ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސެވުމަށް ލޯބިވެ ވޮޑިގެންވާ އިލާހެވެ. މިއަޅާގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ. މާޝާﷲ. ވަރަށް، ވަރަށް ފުރިހަމަ އިނގޭ. ތިގޮތަށް އަބަދުވެސް ކިޔާލީމަސް މިހާރު ދެން އެ ދުޢާ ކިޔާލީމަ އަސްލު ކިޔޭނެ ވަރަށް ރީތިކޮށް. މިހާރު އެ ކިޔާ އެއްޗެއް ވެސް އެނގުނީނު ދޯ؟ އެހެންވެގެން ރަމީޒްބެ ބުނީ ދޭތެރެއަކުން ވާނެ އެ ކިޔޭ އެއްޗެއްގެ މާނަ ކުޑަކުޑަކޮށް ހޯދަން. އެހާ ބޮޑު އަރަބި އިލްމުވެރިޔަކަށް ނުވިޔަކަސް ރަނގަޅުވާނެ. އިނގޭ؟ އަޔާން. އަޔާން އުޅެނީ ގްރޭޑް ކިތަކެއްގަ؟ ލިޔާން. ލިޔާން. ލިޔާން، ލިޔާން އުޅެނީ އަނެއް ގްރޭޑް ކިތަކެއްގަ؟ ހަތަރެއް. ހަތަރެއް. ވިޔާން. އެހެންމަ ވިޔާން ހަދަންވީ ގޮތަކީ ރަމީޒްބެ މިހާރު މި ދެން ސުވާލެއް ނުވެސް ދައްކާނަން މިއަދަކު. އިނގޭ މި ފުރަތަމަ ކުއްޖާ މިއަދު ރަމީޒްބެ ބުނީ ތަފާތު ގޮތަކަށް ހަދާލަން ވެގެން. ފުރަތަމަ ކުއްޖާ ސުވާލު ދައްކާ ދުޢާ ކިޔާލީމަ މިކަންތައް ނިމުނީ. ދެން ވިޔާން އެކަމަކު އެބަޖެހޭ ކަމެއް ކޮށްދޭން އަދި. ވިޔާމް. ވިޔާން. ވިޔާމް. ވިޔާމު. އޯކޭ، އިނގޭ. އެހެންވީމަ ވިޔާމު އެބަޖެހޭ ރަމީޒްބެ ވަރަށް މުހިންމު ކަމެއް ކޮށްދޭން. އެއީ ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް ޤުރުއާން ކިޔަވާލަދޭންވީ. ނޫނީ އޮވޭ މަދަހައެއް ކިޔާލަދިނަސް. ވާނެތަ؟ ޤުރުއާން ކިޔާލަދޭން. އޯކޭ. ރަމީޒްބެ އެނގޭ ކޮންމެ ކުއްޖަކަށް ވެސް ޤުރުއާން ކިޔަވާލެވޭނެ ކަން. މަދަހަ ކިޔަން އުނދަގޫ ވާނެ. ދޯ؟ އަޅެ ހިނގާ ފައްޓަމާ. ދޯ؟ ވަރަށް ކުޑަކުޑަކޮށް ތަންކޮޅެއް ކިޔާލާތި އިނގޭ. މަޑުކޮށްލަ. ވަރަށް އަވަސްކޮށްލާތި އިނގޭ. މިހާރު ގަޑި މިހާރު 3 މިނެޓް 9 ސިކުންތު ހިނގާފި. އޯކޭ. ފައްޓަވާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. މާޝާﷲ. ސްކޫލްގަ އޮވޭތަ ޤުރުއާން ކިޔަވައިދިނުން ވަކިން؟ މިބުނީ މާނަ އިސްލާމް މާއްދާގެ ތެރޭގަތަ ކިޔަވައިދެނީ ނޫނީ ވަކިން ހަމަ ޤުރުއާނަށް ޓީޗަރަށް އާދޭތަ؟ ވަކިން، ވަކިން އިންނަ ޤުރުއާން. ޤުރުއާން ހަމަ ވަކިން އޮންނަނީ ދޯ؟ އެހެން ވާނެ. ޤުރުއާން ޓީޗަރެއް ކިޔަނީ ކޮން ނަމެއް؟ ވަލީދާ މިސް. ވަލީދާ މިސް. ވަލީދާ މިސް ކައިރީ ބުނާތި ވަރަށް ވަރަށް މާޝާﷲ ރަނގަޅަށް ކިޔަވައިދިނުން އިނގޭ. އެހެންވީމަ ގިނަ ގިނައިން އަދިވެސް ކިޔަވައިދެއްޗޭ، ވަރަށް މޮޅޭ މާޝާﷲ އިނގޭ. އެހެންމަ ހުރިހާ ކުދިން ރަމީޒާ އީދު މުބާރަކް ކިޔަމުން ބާވަނީ ފިޔޯރީގެ ހުރިހާ ކުދިންނަށް އިނގޭ. ސޮރީ، މުހައްމަދު ސައިދުބެ. މުހައްމަދު ސައިދުބެ. ސައިދުބެ ކައިރީ ބުނާތި ރަމީޒުބެ ބުންޏޭ ވަރަށް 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 އުފާވެއްޖޭ ސައިދުބެ ކަހަލަ ބައިވަރު ކުދިން މިހެން އުޅޭތީވެ ކުދިންނަށް ޤުރުއާން ކިޔަވައިދިނުމާ. ދެން އެކަމު ސައިދުބެ ބުނާ ގޮތަށް ކިޔެވޭތޯ ބަލައްޗޭ އިނގޭ. އޯކޭ. އެހެންމަ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. އޯކޭ. ކީކޭ ބުނާނީ؟ އީދު މުބާރަކް. އީދު މުބާރިކްތަ ބުނާނީ، ރަކްތަ ބުނާނީ؟ އީދު މުބާރަކް. އީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އެހެން ހުރިހާ ވަކިވެލާނަން ރަމީޒުބެ، ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމްގެ ރަމަޟާން މަހުގެ އެންމެ ފަހު ޕްރޮގްރާމް. މިއީ މި ޕްރޮގްރާމް ފެށި ރަމަޟާން މަސް. އިންޝާ ﷲ ރަމީޒުބެ އުއްމީދު ކުރަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ކޮންމެ ރޯދަ މަހެއްގަވެސް ސަސްޓެއިން ވާނެ ގޮތަކަށް، ކޮންޓިނިއު ވާނެ ކަހަލަ ގޮތަކަށް، ދާއިމީކޮށް ތި ކުދިންނަށް ގެނެވޭނެ ކަހަލަ ގޮތަކަށް ގެންނާނެ ޕްރޮގްރާމަކަށް ވާނެ ކަމަށް. ރޯދަ ކުދިން މިހާ ހިސާބުން ހޭޝްޓެގް ވެގެން މި ދިޔައީ ހުރިހާ ކުދިން ވެސް ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ކޮންމެ ރޯދަ މަހަކު ވެސް ތައްޔާރުވެލަން ވާނެ. މިފަހަރުގެ ރަމަޟާން މަހުގަ ރަމީޒުބެމެންނަށް ކުޑަކުޑަކޮށް ފުރަބަންދެއްގަ އުޅެން ޖެހޭތީވެ، މި ކޮންމެސް ވަރެއްގެ ތަފާތެއްގެ ޕްރޮގްރާމްގަ ހުރި ރަމީޒުބެ ބޭނުން މި ވާ މިންވަރަކަށް ނޫން އަސްލު ހަގީގަތުގަ މި ފަހަރު މި ގެނެވެނީކީއެއް. އެހެން ނަމަވެސް ވަރަށް ހިތްހަމަޖެހޭ ހުރިހާ ކުދިންގެ އެއްބާރުލުމާ އެކީގަ ރަމީޒުބެ މި ޕްރޮގްރާމް ގެންދެވޭ ގޮތް. މި އަންނަ ފަހަރު އިންޝާ ﷲ ރަމީޒުބެ ދުނިޔޭގަ ލަހައްޓަވާ ފުރިޔާމު ތިޔަ ހުރިހާ ކުދިންނާ އެކީގަ ރަމީޒު ޕްރޮގްރާމް ހުށަހަޅާއިރުގަ ވަރަށް ބޮޑު ތަފާތުތަކެއް އިންޝާﷲ ތިކުދިންނަށް ފެނިގެން ދާނެ. އޭގެ ތެރެއިން ބައެއް ކުދިން ސްޓޫޑިއޯގަ އައިސްދާނެ، ބައެއް ގޭމްތަކާ އެއްޗެހި މިތަނުގަ ކުޅެން ވެސް ޖެހިދާނެ. މިކަހަލަ ވަރަށް ތަފާތު ގޮތްތަކެއް ބޭރުގަސް ކުޅެން ޖެހިދާނެ. ދެން މިއިން އެކި ގޮތްގޮތަށް ރަމީޒު ކިޔާނެ ކަމެއް ނެތް. ރަމީޒުގެ ބޮލުގަ ހުރި އެއްޗެއްސެއް ނުވެ ނިމޭނެ ގާތްގަނޑަކަށް އިރުއޮއްސޭއިރު ވެސް. އެހެން އެ ވާހަކަ ބާއްވާ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް އަދި މުޅިން ނުބުނޭނު ދޯ. އެހެން އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ބުނެދާނެ. މިހާރު ގަޑިން 4 ގަޑި 40 މިނެޓް. މިއީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލަން ހަދާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް އެސްއެމްއެސް ކޮށްލާނީ ނަމާ އުމުރު ޖަހާލާ. މިހާރު މިއޮތީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައިޝަތު ޝައުނާ. އައިޝަތު ޝައުނާ. ޝައުނާ. ލައްބަ. ޝައުނާ އުޅެނީ ކޮން ތާކު؟ މާލޭގަތަ، ރަށެއްގަތަ، މައްޗަންގޯޅީގަތަ؟ މާލޭގަ. މާލޭގަ، މައްޗަންގޯޅީގަ؟ އާ. މައްޗަންގޯޅީ ދޯ؟ ލައްބަ. އަހަން. ޝައުނާ ދަނީ ކޮން ސްކޫލަކަށް؟ އިސްކަންދަރު. އިސްކަންދަރު ސްކޫލަށް ދޯ؟ ރަމީޒުމެންގެ ވަރަށް ކައިރިވާނެ އިސްކަންދަރު ސްކޫލް. އަދި މި ދެން އޮބަތެ ރަމީޒާ އަދި އިތުރު ވާހަކައެއް. އައިޝަތު ޝައުނާ ކިޔަނީ ދޯ؟ ލައްބަ. ދެން އަނެއް މިސާލަކަށް ޝައުނާ ކައިރި ރަމީޒު ބުނެ ވަރަށް ލަސްލަހުން މިފަހަރު ބުނަންވާނެ އިނގޭ. ވަރަށް ލަސްލަހުން ބުނެދޭންވީ ޝައުނާގެ ފުރިހަމަ ނަން. އައިޝަތު ޝައުނާ ހުސެން ޝަހީމް. އަދި އެއްފަހަރު. އައިޝަތު ޝައުނާ ހުސެން ޝަހީމް. އައިޝަތު ޝައުނާ ހުސެން ޝަހީމް ދޯ؟ ލައްބަ. ދެން އަސްލުގަ ކުރަން މިއުޅެނީ އެހެން ސުވާލެކޭ އިނގޭ. ކުރަން މިއުޅޭ ސުވާލަކީ އައިޝަތުގެ ނަމުގަ ފެއްޓެނީ ކޮން އަކުރަކުން؟ އައިން. އައިން. އެހެންވީމަ ދެން އަރަބިން އައިޝާ ލިޔެފަ އޮންނައިރު އޮންނާނީ ކިހިނެއް ހަދާފަ؟ އައިނު. އާއިޝަ. އަ؟ އާއިޝަ. އާ ކިޔާފަ ދަމަން ވާނެ ދޯ؟ އެކަމަކު ދިވެހި ކުދިން ކިޔަނީ އާސާފުޅާ، އާސާ، އާސަތު މިހެން ގޮސް ދޯ؟ އަނެއް އަޑިއެއް ނޫން ހަމަ ރީތި. އެކަމަކު އެ ނަމުގެ އަސްލުގަ ރަމީޒު ބުނެދޭން ވެގެން މިހެން މި ބުނެދިނީ އިނގޭ. ހަމަ އެންމެ ދިވެހިން އާންމުކޮށް މި ކިޔަނީ އައިޝަތު ދޯ؟ އައިޝަތު، އައިޝަތު، އައިޝަތު. އެކަމު ނަމުގެ އަސްލަކީ އާއިޝާ ދޯ؟ އެގޮތަށް ފާތިމަތު ވެސް ހަމަ ކިޔަނީ ފާތިމާ ދޯ؟ ނަންތަކުގެ އަސްލު ވާނެ ދަސްކުރަން. އާންމުކޮށް ދެން މިހެން ކިޔާއިރު ހުރިހާ ކުރެން އެހެން ނުވިސްނިދާނެ. އެކަމަކު އަސްލު ދަސްކޮށްފަ އޮތީ މިސާލަކަށް ލިޔެލާއިރުގަސް، ނަން ޖަހާއިރުގަސް އަރަބި މިހެން ލިޔާއިރު އައިނެއް ޖަހާ މިހެން ދަމާނީ. އާ، ދެން ކުރު އަލިފެއްގެ މިހެން ތަކޮޅެއް އާއިޝާ ތު ދޯ؟ އެހެން ހަދާނީ ދޯ؟ އަރަބިން އެކަނި ނަން ލިޔަން އިނގޭނެތަ އަމިއްލަ ނަން އާއިޝާ؟ ދަސްކުރަން ވާނެ އިނގޭ. އޭރުން ވަރަށް މޮޅުވާނެ އިންޝާﷲ. އިނގޭ، ދެން މިއޮތީ އަސްލު ސުވާލު. އިނގޭ؟ ލައްބަ. ދެން މިއޮތް ސުވާލަކީ، ކީކޭ ބުނާނީ، ވުޟޫ ދުޢާ ކިޔާލަދޭންވީ. ރަމީޒު ދައްކާލާނަން ނޭނގިއްޖިއްޔާ. ނޫން މިހާރު އަނެއް ހަމައެކަނި ދައްކާލަފާނަން ރަމީޒު އިނގޭ. މިހާރު އޮންނާނީ ނުވެ ފެންނާނެ އެކަމަކު މިހާރަކު އިނގޭ. އޯކޭތަ؟ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. اللهم اجعلني من التوابين واجعلني من المتطهرين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله على محمد وآله وصحبه وسلم. މާޝާﷲ. ރަމީޒްބެ އަދި ދައްކާލާނެ އިނގޭ އެހެންވީމަ. މިހާރު މިގޮތުން މިއޮތީ ބަލަ. ރަމީޒްބެ މީތި ނަގާފަ މިއޮތީ ހަމަ ގްރޭޑު ކިޔަވާދޭ މުގައްރަރުގަ އޮތް އިސްލާމް ފޮތުން. އެހެންވީމަ އެހާ ބޮޑަށް ދިމާވެގެން މިދިޔައީ ދޯ؟ ވުޟޫ ދުޢާ ރަމީޒްބެ އަސްލު މިހެން ދައްކާލިޔަސް ދެން މި ބުނަން މިއުޅެނީ، މިހާރު މީހާ ދެންމެ ތި ކިޔާ ތަންކޮޅު ހަމަ ބަރާބަރަށް އިނީ. އެންމެ ފަހުން ޞަލަވާތް ތަންކޮޅު އެކަނި މީގަ މަދީ. އެހެން ނަމަވެސް އެވެސް ހަމަ އޮވެދާނެ އިނގޭ. އައިޝާ. އޯކޭ، އިނގޭ. ދެން އަނެއް، މި ރަމީޒްބެ ބުނެދެން މިއުޅެނީ ވުޟޫ ދުޢާ އަދި ހުރެދާނެ މިއަށްވުރެ ދިގުކޮށް ވެސް. އަދި ހުރެދާނެ މިއަށްވުރެ ކުރުކޮށް ވެސް. އިނގޭ. ހުއްޓަސް ވެސް ވުޟޫ ދުޢާ ކިޔުން ވަރަށް މުހިއްމުވާނެ. އިނގޭ. ހަނދާން ނައްތާނުލައްޗޭ ކޮންމެސް. ލައްބަ. ވަރަށް ވަރަށް ރަނގަޅު. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެދާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ދެން އައިޝާ ހަދާދެންވީ ގޮތަކީ، އައިޝާގެ ނަން ވަރަށް ގިނަ، ވަރަށް ރީތިކޮށް އަރަބިން އަބަދުވެސް ލިޔަންވީ. ލިޔާއިރުގަ ހަމަ އާ، އާ، އާ އެހެން ކިޔާލަމުން ލިޔުނީމަ ދެން ހަމަ މީހަކު ކައިރި އަހާލާއިރުވެސް ބުނާނެ އާއިޝާ. ކިޔާ ފަސޭހަ ދޯ؟ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރާގަ އަބަފިލި. ޢީދު މުބާރަކް. އަދި އެއްފަހަރު. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އެންމެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަކުދިން ޕްރޮގްރާމް. ރޯދަކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އުއްމީދު މިކުރަނީ އަންނަ ރަމަޟާން މަހުގައިވެސް ރޯދަކުދިންގެ ޕްރޮގްރާމް އޮންނާނެ ކަމަށް، މިނިސްޓްރީގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް މި ހަދިޔާ ގެނެސްދޭނެ ކަމަށް. ހަމަ ގައިމުވެސް ރަމީޒްބެ މިއަށް ލިބޭ ތަރުހީބަށް ބަލާފިޔާމު ރަމީޒްބެ ބުނާނީ ތިޔަ ހުރިހާ ކުދިން ތިޔަ ދެއްވާ ތަރުހީބަށްޓަކާވެސް އިންޝާﷲ ރަމީޒްބެ މަސައްކަތް ކުރާނަމޭ މި ކުރިއަށް ގެންދެވޭތޯ. ރަމީޒްބެ ވަރަށް ބައިވަރު މެސެޖްތައް ލިބޭ. އަދި ޚާއްޞަކޮށް ތިކުދިން މި ޕްރޮގްރާމަށް ބަހައްޓަވާ ގާތްކަމާ ތިކުދިންގެ މި ޕްރޮގްރާމަށް އިންތިޒާރު ކުރާ އިންތިޒާރު ކުރުމަކީ ހަމަ ގައިމުވެސް ރަމީޒްބެ އެއްވެސް ވަރަކަށް ހަނދާން ނައްތާލާނެ އިންތިޒާރު ކުރުމެއް ނޫން ނުވަތަ ލޯތްބެއް ނޫން. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ދެން އަދި ރަމީޒްބެ ވަރަށް އުފަލާއެކުގަ ފާހަގަކޮށްލަން ޖެހޭ ވާހަކައެއް އެއީ، ވީޓީވީއާ މުންނާރު ޗެނެލުން މި ޕްރޮގްރާމް ދައްކައިދޭތީވެ، އެ ކުދިންނަށް ވެސް ރަމީޒްބެ ވަރަށް މިނިސްޓްރީގެ ނަމުގަޔާ، މިނިސްޓަރުގެ ނަމުގަޔާ، ޚާއްޞަކޮށް އިސްލާމިކް ސްޓޫޑިއޯގެ ހުރިހާ ކުދިންގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރަމީޒްބެގެ މި ޕްރޮގްރާމް ގެންނަ އިރުގަ ހަމަ ގައިމުވެސް ގިނަ ބަޔަކަށް ފެނިގެން މި ދަނީ މި ދެ ބައި މީހުންގެ ސަބަބުން. އަދި އޭގެ އިތުރުން ރަމީޒްބެމެންގެ ޔޫޓިއުބް ޗެނަލުންނާ ފޭސްބުކް ޕޭޖުން ވެސް ލައިވް ކުރަމުން ދާން. ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ކުދިންމެންނަށް ވެސް މި ޕްރޮގްރާމަކީ ރަނގަޅު ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް. މި ފަހު ދުވަސްވީމާ ރަމީޒްބެގެ ވާހަކަ ކުޑަކުޑަކޮށް ތަފާތު ވެދާނެ. އެހެންނަމަވެސް މި ޕްރޮގްރާމްގެ އަސްލު ނިންމުން އޮތީ މާދަމާ 4 ޖަހާއިރު، ބަރާބަރު 4 ގަޑި 3 މިނެޓުގަ. މިއަދުގެ ވާހަކަ ރަމީޒްބެ ކުޑަކުޑަކޮށް މިހެން ނިންމާލާ ކަހަލަ ގޮތަކަށް ވާހަކަ ހުރެދާނެ. އެއްގޮތަކަށް 5 ގަޑި ބައިގަ ކުރަނީ ކަމަކަށް އިންޝާﷲ ނުވެއް ނިންމާނަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ 5 ގަޑި ބައި ކުރިން. މިއަދު މީ އެންމެ ފަހު ދުވަސް، އެންމެ ފަހު ދުވަހުގެ އެންމެ ފަހު ބައިވެރިޔަކީ ކޮން ކުއްޖެއްތޯ ރަމީޒްބެ ބަލާނެ. އެއީ ވާނެ ވަރަށް މުހިއްމު ކުއްޖަކަށް. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅޭ މި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ނާޔާ؟ ވަޢަލައިކުމް ސަލާމް. ނާޔާތަ؟ ލައްބަ. ނާޔާ ކިހާ ހިސާބަކުން މިހިރީ ނާޔާ ގުޅިފަ ރަމީޒްބެއާ؟ ފޯކައިދޫ. ފޯކައިދޫ. ޝަވިޔަނި ފޯކައިދޫ. ބާ ހިތާދޫ. ބާ ހިތާދޫ. ރަމީޒްބެ ހީކުރީ ޝަވިޔަނި މީ ކޯއްޗެއްތަ މި ފޯކައިދޫއޭ ބުނި ކަމަށް. ދޯ؟ ބާ ހިތާދޫ ދޯ؟ އެހެންވީމަ ތިރަށުގެ މީހުން، މި ތިރަށުގެ ނަން ތިއޮތީ ހިތަކާ ދުލަކާ މި ދެބައި ނަން ދީފަ ދޯ؟ ހިތާ ދުލާ. ހި ދޫ. ދޯ؟ އިނގޭތަ އެކަން؟ ނާޔާ؟ ލައްބަ. ނާޔާގެ ހިތާ، ނާޔާގެ ދުލާ އެއީ ރަށުގެ ނަން. ހިތާ ދޫ. ދޯ؟ ލައްބަ. ކިހާ ފަސޭހަ. ވަރަށް ރީތި ނަމެއް ކޮންމެއަކަސް އިނގޭ. ނާޔާ، ނާޔާގެ އުމުރު ކިހާވަރެއް؟ އުމުރު ކިހާވަރެއް ނާޔާގެ؟ އަހާ، ރަމީޒްބެ ހީވަނީ ފޯނާ ކުޅެނިކޮށް ކޮންމެސް ކަމެއް ވެއްޖެ އިނގޭ. ކޮންމެއަކަސް ތަންކޮޅެއް ކުޑަކުއްޖެއް ކަމަށް ވެދާނެ ފަހަރެއްގަ. އަޅައިލާނެ ކަމަށް ރަމީޒް އުއްމީދު ކުރަން އަދި ނާޔާ، ނާޔާ؟ ގުޅި. ނާޔާ، އެހާ ބޮޑަށް ފޯނާ ނުކުޅެއްޗޭ. ދެންމެގެ ހިނގައްޖެ މީ ޕިއާނޯއެއްގެ މައްޗަށް ވެއްޓިގެން ފޯނު. ރަމީޒް ވެސް ހުއްޓުކޮށް މިހެން ބަނޑިބަނޑި ލެއްވޭ ގޮތްވީ. އެހެން ހަދައްޗޭ ދެން ފަހަރަކު. ނާޔާ އަނެއް ހިތާދޫގަ ތިހިރީ ދޯ؟ ނާޔާ ދަނީ ސްކޫލަށްތަ މިހާރު؟ ދަންތަ ސްކޫލަށް؟ މިހާރު ބަންދުވެއްޖެ ދޯ؟ ނާޔާ އުމުރު ކިހާވަރެއް؟ 5. 5. 5 އިޔާސްގެ ކުދިން ރަމީޒްބެ ހީވަނީ ވަރަށް ރީތިވާނެހެން މަދަހަ ކިޔާލެއް. އިނގޭތަ މަދަހަ ކިޔާލަން؟ އަޅެ ކިޔާލަބަ. ތާޒާ. ތަލިތައް ހުދުގަ ފިޔަދަހާ، ފުރިހަމަވެ ޒަމާނުލަފަ ކުލު ކުލު. ތަޒާ ބާރަވީ ހަނދުން ހޭގަނެ ފަތިހަކުން، ފަތިހަކުން. ރަބީޢުލް އޫލާ މޭނެޔާ މާސަލުން ފަޒުލު އަލިކަން ފަތި އަލިކަން މުޅި ދުނިޔެ ނިވިންނެ ހަގާ ފުރިހަމަވެ ޒަމާނުލެ ފަލަކު ވިދާ ކުލުވީ އެއުޑާ ބިން ތަޒާ. ވަރަށް، ވަރަށް، ވަރަށް މާޝާﷲ ރީތި އިނގޭ. ކޮން ކުއްޖެއް މަންމަ މަދަހަ ދަސްކޮށްދިނީ މަންމަތަ؟ ކޮން ކުއްޖެއް މަދަހަ ދަސްކޮށްދިނީ؟ އަމިއްލަ ދަސްވީތަ މިހެން ކިޔަނިކޮށް؟ މަންމަ. މަންމަ. މަންމަ ވަރަށް ގިނަ މަދަހަ ކިޔާތަ ގޭތެރޭގަ؟ މަދަހަ ކިޔާތަ ގޭތެރޭގަ؟ އެހެންތަ؟ އެހެންވެގެން ދަސްވީ ކިޔަނިކޮށް ކިޔަނިކޮށް ދޯ؟ ކޮންމެއަކަސް ރަމީޒްބެގެ ފަރާތުން މިއަދަކުނެ ސުވާލެއް އެއްވަރަށް މާ ބޮޑު އިނާމެއް ރަމީޒްބެއަށް މި ލިބުނީ. އިނގޭ؟ އެހެންވީމަ މިކޮޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅު އިނާމެއް ލިބޭނެ އިންޝާﷲ. އިނގޭ؟ އެހެންމަ ރަމީޒްބެ މި ވަކިވެދެނީ ބާއަތޮޅުގެ ހިތަށާ ދުލަށާ ހުރިހާ ހިތްތަކާ ހުރިހާ ދޫތަކަށް އީދު މުބާރަކް އެހެން ކިޔަމު. އިނގޭ؟ އީދު މުބާރަކް. ވަރަށް ވަރަށް މޮޅު، މާޝާﷲ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުރިން މިދަނީ ރޯދަކުދިން ޕްރޮގްރާމް. ރޯދަކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ދެން ރަމީޒްބެ މިހާ ހިސާބު މި ހިތަށް އަރަނީ އެއްކަލަ މާދަމާގެ ޕްރޮގްރާމްގަ ތިކުދިން ތައްޔާރުކޮށްލާ ކާޑާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ ވާހަކައެއް ދައްކާލަންވާނެޔޭ. މާދަމާގެ މިހާރުވެސް ރަމީޒްބެންނަށް ކޮންމެސް ވަރަކަށް ކާޑުތައް ލިބެމުން އެބަ ދޭ. ތިކުދިން ހަމަ ވަރަށް ރީތިކޮށް ކުދިން އީދު މުބާރަކު ޖަހާލާފަ، މި ރެއިންބޯ ވައްތަރެއް ވެސް ކުރަހާލާފަ، ޓައިއެއް ޖަހާލާފަ، ހާޓެއް ޖަހާލާފަ، ވަރަށް ބައިވަރު ފޮޓޯތަކެއް ރަމީޒްބެންނަށް އެބަ ލިބޭ. ހަމަ ވަރަށް ރީތިކޮށް މި އީދު މުބާރަކު ލިޔެލާފަ އެކި ގޮތްގޮތަށް އެކި ކުދިން މީގެ އެންމެ އުފާވެރި ވަނީ، އެންމެ އުފާވެރި ޚަބަރަކީ އެކުދިން އަމިއްލައަށް އެކަންތައް ކޮށްފަ ހުންނަކަން ރަމީޒްބެއަށް އެނގޭ. އެކުދިން އަމިއްލަ ދެން ކޮންމެސް ވަރަކަށް ބޮޑެތި ކުދިން ހެލްޕް ވާނެ. އެކަމަކުވެސް އެކުދިން އަމިއްލައަށް މިހެން ކުރަހާފަ ކުލަ ޖައްސާފަ ލިޔެފަ ހުންނަކަން އެނގޭ ރަމީޒްބެއަށް އޭތި ބެލީމަ. އެއީ ރަމީޒްބެ އެންމެ އުފާވާ ގޮތެއް. ތިކުދިން އަމިއްލައަށް ގަނޑެއްގަ މިހެން ކުރަހާފަ ކުލަ ޖައްސާފަ، އީދު މުބާރަކް ޖަހާފަ، ދެން ބައްޕަ ލައްވާ ނޫނީ މަންމަ ލައްވާ ފޯނުން ފޮޓޯ ނަގާ ފޮނުވާލާނީ 792488181 ނަންބަރު ފޯނުގެ ވައިބަރަށް. އިނގޭ؟ އެހެންވީމަ އެ ނަންބަރުން ވައިބަރުން ތި ހުރިހާ ކުދިންނަށް ފޮޓޯ ފޮނުވޭނެ. ހަމަ ވީހާވެސް ގިނަ އެއް ކުއްޖަކަށް ދެ ފޮޓޯ ތިން ފޮޓޯ ވެސް ފޮނުވާލެވިދާނެ. އިނގޭ؟ ބައިވަރު ގިނައިން ފޮނުވޭ ވަރަކަށް ރަމީޒްބެ އުފާވާނެ. އަބަދު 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 ފޮނުވަ ފޮނުވަ ހުއްޓަސް ރަމީޒްބެ އޯކޭ ހަމަ. އޭރު މާހިރުބެ ހުންނާނެ ހަމަ ރިސީވް ކޮށްލަ ކޮށްލަ، ރިސީވް ކޮށްލަ ކޮށްލަ ހަމަ. އިނގޭ؟ އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މާދަމާގެ ޕްރޮގްރާމް ތައްޔާރުވާން ވާނެ. 4 ޖަހާއިރަށް ފޯނު މި ޓީވީ ކައިރިއަށް އައިސް ނަން ނޯޓް ކުރަން އަވަހަށް ގުޅަން ވާނެ. ހަމަ 4 ޖަހާއިރަށް ސިމް އެކްޓިވް ވާނެ. އެހެންމަ ވަގުތުން އަވަހަށް ގުޅަން ވާނެ. އިނގޭ؟ މާދަމާ ޕްރޮގްރާމް ކޮންމެސް ވަރެއް ތަފާތުވެސް ފެނިދާނެ. އެހެންމަ ހުރިހާ ކުދިން ވާނެ މާދަމާގެ ޕްރޮގްރާމަށް ރެޑީވާން. އަދި އެބަ ގާތްގަނޑަކަށް 24 ގަޑިއިރެއްގެ ވަރު ދެން ކުޑަކުޑަ ތަންކޮޅެއް ކުޑަ. އެހެންވީމަ މިރޭ ވެސް މިއަދު ހަވީރު ވެސް މާދަމާ ހެނދުނު ވިޔަސް އީދު ނަމާދު ނިންމާފަ އައިސް ވެސް މެންދުރު ނަމާދު ނިންމާފަ އައިސް ވެސް އޯކޭ. ތި ހުރިހާ ކުދިން ހަމަ ކާޑެއް ހަދާލާފަ، ތައްޔާރުކޮށްލާފަ، ރީތިކޮށް މިހެން ކުލަ ޖައްސާ ހަދާލާފަ، ބައްޕަގެ ފޯނުން ނޫނީ މަންމަގެ ފޯނުން ފޮޓޯ ނަގާ ފޮނުވާލާނީ 792488181 ނަންބަރު ފޯނަށް. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް މިކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވާން ވާނެ. ދެން މިއޮތީ އަނެއްކާވެސް ރަމީޒްބެ ހަމަ ހުއްޓާނުލާނެ ދައްކާނެ ވާހަކައެއް. އެއީ ޤުރުއާނުގެ ވާހަކަ. ރޯދަމަސް އަދި ނިމުނު ކަމުގަ ވީ ނަމަވެސް، ރޯދަމަހުގެ އެހުރަ ފޯރި ވާނެ. ރަމީޒްބެ މި ޤުރުއާން ކިޔުމުގަ އެ ގެންގުޅުނު ފޯރި ރޯދަމަސް ދިޔާމަވެސް ކޮންމެސް ވަރަކަށް ހިފެހެއްޓޭތޯ ބަލަ. އެއްކޮން ފަހަރުގަ ނުހިފެހެއްޓި ދާނެ ފަހަރެއްގަ. އެކަމަކުވެސް ކޮންމެސް ވަރެއް އިތުރުކޮށްޖިޔާމު އެ ރޯދަމަހުގެ ކުރީގަ އޮތްވަރަށްވުރެ، ރޯދަމަހުގެ ފަހުން އޮތްވަރު ތަންކޮޅެއް އިތުރުވެއްޖިޔާމުވެސް އެއީވެސް އަލްޙަމްދުލިއްލާހް ވަރަށް ވަރަށް ރަނގަޅު ކަމެއް. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅޭ މިރޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒައިކް. ޒައިނަބް. ޒައިނަބް. ޒައިނަބް ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ޒައިނަބް ތިހިރީ ކޮންތަނެއްގަ، ހުޅުމާލޭގަތަ؟ ޒައިނަބް؟ މާލެ. މާލޭގަ؟ މާލެތަ ހުޅުމާލެތަ؟ މާލެ. މާލޭގަ ދޯ؟ މާލޭގެ މާފަންނުގަތަ؟ މާފަންނު. މާފަންނު. އެހެން ވެއްޖާމަ ދެން ރަމީޒްބެ އިތުރު ވާހަކަ ނުދައްކާނަން. ކޮން ސްކޫލަކަށް ދަނީ؟ ދޮންދޫނި. ދޮންދޫނި. ރަމީޒްބެ މިހާރު މި ގިނައިން މި އަހަނީ ރަމީޒްބެ ހީވަނީ އެއްފަހަރު ބައްދަލު ހުރި ކުއްޖެއްހެން އެހެންވެގެން. އިނގޭ؟ މި ދޮންދޫނި ކުދިންނާ މި އެކަހަލަ ކުދިންނާ ދެން މިހެން ގޮސް މި މާފަންނު ގުޅޭ ކުދިން ވަރަށް މޮޅުވާނެ މަދަހައެއް ކިޔާލަން. ކިޔާލެވިދާނެތަ ޒައިނަބަށް؟ ލައްބަ. އަޅެ ހިނގާބަލަ ކިޔާލަން ހުރިހާ ކުދިން އަޑުއަހާލަން. އޯކޭ، ސްކޫލުގަ ކިޔާ އެއްޗެއް ކިޔާލިޔަސް. އަޅެ ކިޔާލަބަ. ގުރުއާން. ޒައިނަބް؟ ގުރުއާން. ގުރުއާން ކިޔަވާ. އޯކޭ، މައްސަލައެއް ނެތް. އެހެންވެ މަދަހަ ބާންދާފަ ގުރުއާން ކިޔަވާލާނެ. އޯކޭ؟ أعوذ بالله من بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. މާޝާﷲ، ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. ޒައިނަބް، އަދި އެބައޮތޭ އެހެން ވާހަކައެއް. ވަރަށް ރީތި ޤުރުއާން ކިޔަވާލި އިނގޭ. ވަރަށް މުހިއްމު ވާހަކައެއް އަދި އެބައޮތޭ. މާދަމާގެ ޕްރޮގްރާމަށް ކާޑު އެބަ ތައްޔާރު ކުރަންތަ؟ ލައްބަ. ވަރަށް މޮޅު، ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް އުފާވެއްޖެ ރަމީޒާ. އެހެމަ ފޮނުވާލާނީ ބައްޕަ ކައިރި ބުނާތި، މަންމަ ކައިރި ބުނާތި، 7924881 ނަންބަރު ފޯނުގެ ވައިބަރު ފޮނުވާލާށޭ އިނގޭ. އޯކޭ. ލައްބަ. ވަރަށް ވަރަށް ރަނގަޅު. އެހެން ރަމީޒާ ވަކިވެދާނެ މިގަޑިއަށް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އަދި އެއްފަހަރު ވާނެ ރަމީޒާ ބައްދަލުވޭތޯ ބަލަން އިނގޭ. ކީކޭ ކިޔާނީ؟ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރާގަކަށް ޖަހާނީ ކޮން ފިއްޔެއް؟ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އޯކޭ. އިނގޭ، އައްސަލާމު ޢަލައިކުމް. ރަމީޒާ ކުރިން ދެއްކެމުން ދިޔަ ވާހަކަ އަނެއްކާވެސް ކުޑަކުޑަކޮށް ހަނދާން ކޮށްދޭނަން. އެއީ މާދަމާގެ ޕްރޮގްރާމްގަ މި ކާޑު ފޮނުވުމުގެ ވާހަކަ. ދެން އަދި އޭގެ އިތުރުން އޮބި ވަރަށް މުހިއްމު އެއް ވާހަކަ ރަމީޒާ ހަމަ ހަނދާން ނެތިފަ ހުރި ވާހަކައެއް. އެއީ ތިކުދިން މި ފަހަރެއްގަ މި ފޮޓޯ ފޮނުވާފަ ވިޔަސް އަދި ފޮޓޯ ނުފޮނުވާ ވިޔަސް އެ ގަޑީގަ ވެސް ޕްރޮގްރާމް ހިނގާ ގަޑީގަ ތިކުދިން ޕްރޮގްރާމް ބަލާ އެހެން ކުއްޖަކަށް އެސްއެމްއެސްގެ ޒަރީއާއިން މެސެޖެއް ކޮށްލަން ބޭނުން ވެއްޖިއްޔާމު، ނުވަތަ އެ މެސެޖަކުން ކުއްޖަކަށް ގްރީޓިންއެއް ނުވަތަ އަނެއް ތަހުނިޔާ ކޮށްލަން ބޭނުން ވެއްޖިއްޔާމު، އަދާކުރަން ބޭނުން ވެއްޖިއްޔާމު، ހަމަ މި މެސެޖެއް ވެސް ލިޔެލަމެ ޓެކްސްޓް މެސެޖެއް ލިޔާނެ، ލިޔެފަ ހަމަ މި ނަންބަރު ފޮނުވާލާނެ. އޭރުން ރަމީޒްބެމެން އެ މެސެޖު ޓީވީން ދައްކާގެން ޓީވީ މެދުވެރިކޮށް އެ ކުއްޖާއިން އެ މެސެޖް ދޭނަ. އެހެން ތިކުދިން ހުރިހާ އަރުވާ މެސެޖެއް ރަމީޒްބެމެން ފޮނުވާ މެސެޖެއް ރަމީޒްބެމެން ތިރިއަށް އަރުވާނަ. އަދި ފޮޓޯތައް ވެސް ތިކުދިންނަށް ފެންނަ ގޮތަކަށް މާދަމާގެ ޕްރޮގްރާމް ކުރިއަށް ދާނެ. އެހެންމަ ޓެކްސްޓް މެސެޖުން ވެސް ތިކުދިންނަށް މި ތަހުނިޔާ ކީދާނެ. މިސާލަކަށް މި ޗުންޓީގެ ފަރާތުން ހުރިހާ އާއިލާގެ ހުރިހާ ކުދިންނަށް، މުންޓީއާ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ދެން ރަމީޒްބެގެ މެސެޖް ހަމަ ތިރީ މިހެން ދާނެ. ދާނެ. ދެން ތިކުދިން ހުންނާ ކިޔާ. ދެން އަނެއް ކުދިން ވެސް ދެން ކިޔާ. ދެން އަނެއްކާ ކުއްޖެއްގެ ފެން، އެހޮތީ އަޅުގަނޑު ޢީދު މުބާރަކް ކިޔާފަ. އެހެން ހަމަ ކިޔާލާނެ، އަޅުގަނޑު ކޮށްލަން ވާނެ. ކިޔާފަ ހަމަ އަނެއްކާވެސް އެ ކުއްޖާއިން އަނެއްކާ އެސްއެމްއެސް ކޮށްލާނީ ހަމަ މި ނަންބަރަށް 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލީމަ ރަމީޒްބެމެން އަނެއްކާ ޓީވީން އެ މެސެޖް ދައްކާލާ. އިނގޭ؟ އަނެއްކާވެސް ކުއްޖަކާ ގުޅޭ މިރޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒާއިން. ޒާއިން. ޒާއިން ކިހާ ހިސާބަކު މިހިރީ؟ މާލޭގަ. މާލޭގަ. މިއަދު ވަރަށް ގިނަ އުޅޭ މާލޭގަ އުޅޭ ކުދިން. މާފަންނުގަތަ ތިހިރީ؟ މާފަންނު. ހެންވޭރުގަ. ހެންވޭރުގަ. ހެންވޭރު އެ ވަރަށް ދުރޭ ދޯ. މީ ހެންވޭރު ސްކޫލެއްތަ ދަނީ؟ އަމީނިއްޔާ. އަމީނިއްޔާ؟ ހާދަ ދުރަކުންނޭ އަންނަނީ އަމީނިއްޔާ. ހެންވޭރުގަ ހުރެފަ، ހެންވޭރު ދޫކޮށްފަ، ގަލޮޅަށް އައިސް ގަލޮޅު ދޫކޮށްފަ، ދެން އަދި މައްޗަންގޮޅިއަށް މި އަންނަނީ އަމީނިއްޔާ ސްކޫލަށް ދޯ. އަމީނިއްޔާ ސްކޫލް ވަރަށް ރަނގަޅުތަ؟ ލައްބަ. ކޮން ކަމެއް އެންމެ އުފާވެރި ކަމަކަށް، އެންމެ މަޖާ ކަމަކަށް، އެންމެ ރަނގަޅު ކަމަކަށް އަމީނިއްޔާ ސްކޫލުގަ ހުންނަނީ؟ ވަރަށް ރީތި ބިލްޑިންގެއް ހުންނާނެ. ވަރަށް ރީތި ބިލްޑިން. ކޮން ކުލައެއް ހުންނަ ބިލްޑިންގ؟ ރެޑް. ކޮން ކުލައެއް ހުންނަ؟ ގްރީން. ގްރީން. އެހެންތަ؟ އެ ބިލްޑިން ވަރަށް ރީތިތަ؟ ލައްބަ. ވަރަށް ރީތި. ރަމީޒްބެ ވެސް ދެން ދާއިރުގަ ފެނޭ ވަރަށް ރީތި އަމީނިއްޔާ ބިލްޑިންގ. އިނގޭ؟ ވަރަށް ރީތި ރީތިކޮށް ހަދާފަ ހުންނާނެ ދޯ. ވަރަށް ލޯބި ލޯބި ކުދިން ވެސް އުޅޭނެ ތި ކަހަލަ ހަމަ ދޯ. ލައްބަ. ދެން އަދި އެބައޮތޭ ވަރަށް މުހިއްމު އެއް ވާހަކަ. މިއަދު މިދެނީ ކުދިންނަށް މާ ބޮޑަށް އަނެއް ރަމީޒްބެ ސުވާލު ނުކުރަން ވެގެން ހަމަ މިއަދު މިވަނީ ކުދިން ލައްވާ ރަމީޒްބެ މިހާރު އިނާމު ހޯދަން މިއުޅެނީ. އިނގޭ؟ އޭރުން ރަމީޒްބެ ވެސް އިނާމު ދޭނީ. އެއީ މާދަމާގެ ޕްރޮގްރާމަށް ފަރިތަކުރުމުގެ ގޮތުން. އޯކޭތަ؟ ލައްބަ. އެހެންވީމަ، މީ ކޮންމެސް ކަމެއް ޖެހޭ އެބަ ކޮށްދޭން. މީ ޤުރުއާން ކިޔާދިނަސް އޯކޭ، މަދަހައެއް ކިޔާދިނަސް އޯކޭ، ރައިވަރެއް ކިޔާދިނަސް އޯކޭ. މަދަހަ. މަދަހައެއް ކިޔާދޭނަ. އޯކޭ، ހިނގާ ކިޔާލަމާ ދޯ. އިތުރު ރަސޫލާ ފާޅުކި ތޯހާ އެންމެ ވިދާ އަލި ނޫރުމެ. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެ ސާފު ނިޝާ. ވަރަށް ވަރަށް ރީތި އިނގޭ. މީ މަދަހަ މުބާރާތެއް އޮވޭނު ދޯ، އަބަދު އަބަދު މިހެން އޮވޭނު ދޯ، އެކި ތަންތާ މުބާރާތްތައް. އޭގެ މަދަހަ މުބާރާތެއްގެ ބައިވެރިވިންތަ؟ އަދި ނުވަން. އަދި ނުވަން. ދެން އޮންނަ މުބާރާތެއްގަ ވާނެ ބައިވެރިވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. ރަމީޒްބެ ހީވޭ ވަރަށް ރަނގަޅަށް ކީދާނެހެން އެހެންވެގެން އިނގޭ. މިސާލަކަށް ސްކޫލް ފަރާތުން މިހެން ކުދިން ނަގަނީ ނޫނީ ކްލާސްގަ ވެސް އޮވެދާނެ ދޯ، އިންޓަ ކްލާސް ވެސް އޮވެދާނެ ނޫނީ ހައުސް ވެސް އޮވެދާނެ. އޮވެއްޖެއްޔާ އެކަހަލަ މަދަހަ މުބާރާތެއް އޮވޭ ވާނެ އަނެއް ބައިވެރިވޭތޯ ބަލަން އިނގޭ. ބައްޕަ ކާރި ބުނެއްޗޭ ބައިވެރި ކުރައްޗޭ އިނގޭ. ލައްބަ. އާންޓީ ކާރީގަ ޓީޗަރ ކާރީގަ އިނގޭ. ލައްބަ. އެހެންވީމަ ރަމީޒް ބޭމެންނަށް މި ލިބުނު އިނާމާގެން އަދި ރަމީޒް ބޭމެން ވެސް ތިކޮޅަށް ހަމަ އިނާމެއް ދޭނަން އިންޝާﷲ އިނގޭ. އެހެންވީމަ މިވަގުތަށް ރަމީޒް ބޭ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ކުދިން ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިއަދު ކުރިއަށް މިދަނީ މީގެ އެންމެ ފަހު ޕްރޮގްރާމް، އެންމެ ފަހު ދުވަހުގެ އެންމެ ޕްރޮގްރާމް. ދެން މާދަމާ 4:30ގަ އޮންނާނީ މި ޕްރޮގްރާމްގެ ނިންމުން. ގާތްގަނޑަކަށް 6 ގަޑިއިރެއް ހާއިރުވަންދެން ކުރިއަށް ދާނެ. ރަމީޒް ބޭ، މިއަދު މި ހިތަށް އަރަނީ ތިކުދިންނަށް ވަރަށް މުހިއްމު ވާހަކައެއް ދެން މިހާ ހިސާބުން އައިސް ކިޔާލަދޭނަމޭ. އެއީ ވަރަށް ގިނަ ފަހަރަށް ރަމީޒް ބޭމެންނަށް މިހާރު ދެން ބޭރަކަށް އެހާ ބޮޑަކަށް ނުއެއް ނުކުމެވޭ. އެހެންވީމަ ފަހަރުގަ މި ބޭރުގަ ހުންނަ އެއްޗެހި އެހާ ބޮޑަށް ނޭނގިދާނެ. އެހެންނަމަވެސް ރަމީޒް ބޭ ބުނެލަން މިއުޅޭ ވާހަކަޔަކީ، ކުރީ ޒަމާނުގަ މީހުން ވާހަކަ ދައްކާ އުޅޭ، ހަމަ ވާހަކަ ދައްކާ އުޅޭ ރަމީޒް ބޭ މި ވާހަކަ ދައްކާ ގޮތަށް މި ރައިވަރުން ވެސް، ޅެމުން ވެސް. ދެން މި ޝާއިރާނީ ގޮތަކަށް ނުވަތަ މިކަހަލަ ގޮތަކަށް ވެސް ވަރަށް ގިނައިން އެކަކު އަނެކަކަށް ވާހަކަ ދައްކާ އުޅޭ. މިސާލަކަށް އެކަކު ޅެމެއް ކިޔާލީމަ، އޭގެ ބަދަލުގަ އަނެކަކު ވާހަކަ ދައްކަން ޖަވާބު ދޭން ވެސް ބުނާނީ ހަމަ ޅެމަކުން. ނޫނީ ރައިވަރެއް ކިޔާލީމަ، ރައިވަރަކީ ދެން އޭގެ މާ ވަރުގަދަ އެއްޗެއް ކަމަށް ރަމީޒް ބޭ މައުލޫމާތު ދީފަ އޮތީ. އެހެންމަ އޭރުގަ ވެސް އެކަމަކު ވެސް އެގޮތަށް ވާހަކަ ދެއްކިއިރުގަ ވެސް ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދައްކާފަ ހުންނަ ރައިވަރުތަކެއް ވެސް ހުރޭ. އޭގެ ތެރޭގަ ވަރަށް މުހިއްމު އެއްޗެއް އެބަހުރޭ، ކުދިންނަށް ނަސޭހަތެއް ދީފަ ހުންނަ އެއްޗެއް. ރަމީޒް ބޭ ފުރަތަމަ މި އަޅާ މި އަޑު އިވުނީމަސް ރަމީޒް ބޭ ހިތަށް އެރި މީ ވަރަށް ކުރީގެ ރައިވަރެއްކަން ހީވާނީ. ވަރަށް މަޝްހޫރު ރައިވަރެއް، ގަސްދޮރަށް ޖަނބުމާ ކިޔާފަ ހުންނަ ރައިވަރެއް އޮންނާނެ. އެ ރައިވަރުގަ ވެސް ކިޔާދޭނީ ކުދިންނަށް ވަރަށް ރަނގަޅު ނަސޭހަތެއް ދޭ އެއްޗެއް އެއީ. އޭގަ މި ގަސްދޮރަށް މި ވެއްޓޭ ޖަނބު މަލެއް ގަސްދޮރަށް ވެއްޓުނު ކަމުގަ ވީ ނަމަވެސް، އޭތިވެސް ނުހޮވައްޗޭ، އަތް ނުލައްޗޭ، އޭގަ އޭތި ބޭނުން ނުކުރައްޗޭ، އޭގެ ވެރިފަރާތުގެ ހުއްދައެއް ނެތި، އޭތި ކިތަންމެ ބޭނުންވި ކަމުގަ ވީ ނަމަވެސް، އޭތި ދެން ވާހަކައިގެ ބޭނުން ވެގެން ދެން ގޮސް ހަމަ އެހެން ކޮންމެ ގޮތެއް ވިޔަސް، އެކަމަކުވެސް އޭގަވެސް އަތް ނުލައްޗޭ، މީހެއްގެ އިޒުނަޔާ ނުލާ، ހުއްދަޔާ ނުލާ، އަދި ކިތަންމެ ބޮޑަށް ބަނޑުހައިވެ ހުއްޓަސް ވެސް އޭގަ އަތް ނުލައްޗޭ، އެ މީހެއްގެ އެއްޗެއް ވީމައޭ އޭގަ އަތް ނުލާންވީ. އެހެންމަ މިކަހަލަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް މިދެން ވަރަށް ކުރުކޮށް ރަމީޒް ބޭ ވަރަށް ޚުލާސާކޮށް އެ ވާހަކަ މި ބުނެލަދިނީ. އެހެންމަ މިކަހަލަ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ދައްކާފަ ހުންނަ އެއްޗިތަކެއް ހުރޭ ރަމީޒް ބޭގެ މި ޅެންވެރިކަމުގަޔާ މި ދިވެހި ބަހުގެ ތެރޭގަ އައިއްސަ. ހަމައެކަނި މިހެން މި ކޮންމެސް ކަހަލަ ބޭނުން ނެތް ކަހަލަ އެއްޗިތައް ހުރޭ އެ ޅެމުގެ ތެރޭ މިހެން ހެދިފަ. ދެން އެހާ ރަނގަޅު ނޫން ބަސްތައް ހުންނަ އެއްޗިތައް ހުރޭ. އެހެން ނަމަވެސް ރަނގަޅު ނަސޭހަތްތަކާ ކުދިންގެ މުސްތަޤްބަލަށް ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް މެސެޖްތަކެއް ދީފަ ހުންނަ ރައިވަރުތަކެއް ހުރޭ. މި ކަހަލަ އެއްޗެއް މި ގަސްދޮރަށް ޖަނބު މަލަކީ. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ ރަމީޒް ބޭ މި ވާހަކަ މަޑުކޮށްލާފަ އަނެއްކާވެސް ކުއްޖަކާ ވާހަކަ ދައްކާލަން. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ހައިނާ. ހައިނާ. ހައިނާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ކާފު ކާށިދޫ. ކާފު؟ ކާށިދޫ. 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 ކާށިދޫގެ މިވަގުތު ވެއްޖެ ރަމީޒް ބޭގެ ވަރަށް ގާތް ކުއްޖެއް. ގެ ހޯދާތި ކޮންމެސް ކޮންމެސް. ލޫތު ކިޔާ ކުއްޖެއް އުޅޭނެ މިހާރު ކުޑަ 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 ކުއްޖެއް. އިނގޭތަ؟ ނޭނގެ. މިހާރު އުޅޭނެ ވަރަށް އަބަދު އުޅޭ މޫދަށް އެރިގެން މިހެން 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 މަޖާ މަޖާ ކޮށްލާ އުޅޭނެ މިހާރު. ލޫތު ކިޔާނެ މިހާރު ވާނެ. ކޮންމެސް ފެނޭތޯ ބަލައްޗޭ، އެކަމް މިހާ ބޮޑަށް ބޭރަށް ނުނުކުންނައްޗޭ އިނގޭ. މި ކާށިދޫއަކީ އަދި ދިވެހި ބަހުގެ އުސްތާޒުން، ރަމީޒް ބޭގެ އުސްތާޒުން ވެސް އުޅުނު ރަށެއް. ޅެންވެރިކަމާ މިކަހަލަ ކަންތައްތައް ދިވެހި ބަހުގެ މީހުން ވެސް ވަރަށް ގިނަ ރަށެއް. ވަރަށް މޮޅެތި މީހުން ތިބި ރަށެއް ކާށިދޫއަކީ. އިނގޭ؟ ކިހާ ވަރަކަށް ދިވެހި ބަސް ދަސްކުރަން މަސައްކަތް ކުރަން؟ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ދޯ؟ ދެން އަނެއް އިނގިދާނެތަ މިސާލަކަށް ޅެމެއް ކިޔާދޭން ނޫނީ ބަނޖެއް ކިޔާދޭން، ރައިވަރެއް ކިޔާދޭން؟ އެނގިދާނެތަ؟ ނޭނގެ. އަދި ނޭނގެ ދޯ؟ އުމުރު ކިހާ ވަރެކޭ ބުނީ؟ 9. 9. އެހެންވީމަ އަދި ތި އަންނަނީ ހަމަ ދަސް ކުރަމުން ދޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ދަސް ކުރަންވާނެ. ރަމީޒް ބޭމެންގެ މީ ބައި ގޮސްދާނެތީ ރަމީޒް ބޭ މިހާރު މި ދެރަވަނީ. ހުރިހާ ކުދިން މިހާރު ވާހަކަ ދައްކަނީ އައި ވެން ދެން އައި ނުފެނިގެން ޔޫ ވެސް އުޅެނީ ދެން އެހެންވެގެން އައި މިތާ ހުރެ ފޫހިވެގެން މި ކޯލް ކޮށްކޮށް ވެސް ޔޫ ޓޭކެއް ނުކުރޭ ފޯނެއް. އެގޮތަށް ވާހަކަ ދައްކާ ދައްކާ މިހާރު ހުންނަނީ ހުރީ ދިވެހި ބަސްމަތިން ހަނދާން ނެތިފަ ދޯ؟ އެހެންވެގެން ރަމީޒް ބޭ މި ކޮންމެސް ވަރަކަށް މި ބައި މި ގެންނަނީ އިނގޭ. ދެން މިއޮތީ ސުވާލުގެ ބައި. އަދި ކިރިޔާ ރަމީޒް ބޭ މި ކުއްޖަކާ 9 އިޔާސް ކުއްޖަކާ ދިމާވީމަ މިހާރު ވާނެ ސުވާލެއް ދައްކާލަން ދޯ؟ ލައްބަ. އޯކޭ، ހިނގާ ސުވާލު ބަލާލަމާ ދޯ؟ ދެން ފަހުން ވާހަކަ ދައްކާލަން. އޯކޭ؟ ލައްބަ. އޯކޭ، ސުވާލު. ﷲގެ ކުޅަދުންވަންތަކަން ހާމަވާ ތިން ކަމެއް ބުނެދޭންވީ. ﷲގެ ކުޅަދުންވަންތަކަން ހާމަވާ ތިން ކަމެއް ބުނެދޭންވީ. ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ކޮންމެސް ކަމެއް. މިސާލަކަށް ކުޅަދުންވަންތަކަން އިނގޭތަ؟ ﷲގެ ކުޅަދުންވަންތަކަން ދެން މިސާލަކަށް ފެނުނު މިތަން އަރަ ސުބްޙާނަﷲ، ﷲގެ ކުޅަދުންވަންތަކަމެއް ދޯ؟ އިރުތަކާ ތަރިތަކާ ހަނދާ. އިރުތަކާ ތަރިތަކާ ހަނދާ. ބަރާބަރު އިރު، ތަރި، ހަނދު. ވަރަށް ވަރުގަދަ. ވަރަށް ބޮޑު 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 ދެ ނިޝާން، ތިން ނިޝާން މިއޮތީ ދޯ؟ ﷲ ކުޅަދުންވަންތަކަމުގެ. މިސާލަކަށް ރަމީޒްބޭ ބުނިޔޯ މި އިރު އަމިއްލައިން އިރެއް ހެދިދާނެ ހެއްޔޭ؟ ހެދިދާނެތަ؟ ހެދޭނެ. އެހެމަ ސުވާލުގެ ޖަވާބު ހަމަ ގައިމުވެސް ރަނގަޅު އިނގޭ. އެހެމަ ސުވާލުގެ ޖަވާބު ރަނގަޅު. އެހެމަ ރަމީޒް އަނެއްކާވެސް މި އަނެއް އަހާލަނީ މި މިސާލަކަށް ރަމީޒްބޭ ބުނިޔޯ މި ބޮޑު ކަނޑެއް ހެދިދާނެ ހެއްޔޭ؟ މިހާރު ކާހިދޫ ކަނޑު އަދި އެއީ ވަރަށް ބޮޑު ބޮޑު ކަނޑެއް، ވަރަށް ގަދަގަދަ ކަނޑެއް. ހުންނާނެ ކާހިދޫ ކުޑަ ކަނޑަކާ ބޮޑު ކަނޑަކާ ދޯ؟ އިނގޭތަ އެކަން؟ ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ރަމީޒް ހީވަނީ ޓީވީ ހެން ތި އަޑުއަހަނީ. ޓީވީގެ އަޑު މަޑުކޮށްލާ އިނގޭ. ރަމީޒް ބުނީ ވަރަށް ރަނގަޅު ތިން ނިޝާނެއްގެ ވާހަކައެއް ތިބުނީ. ﷲގެ ކުޅަދުންވަންތަ ކަމުގެ ވަރަށް ވަރުގަދަ ހެކިތަކެއްގެ ވާހަކައެއް ތިބުނީ. ބައެއް ކުދިންނަށް ހީވެދާނެ ދެން އިރު މިހެން އަރާފަ ހުންނައިރު ދެން ކޮންމެ ދުވަހަކުވެސް ދެން ހަމަ އަރަނިއްޔޭ، ދެން އަރަނީ އަރާ ފައިބާނީ ގުދުރަތީ ގޮތުން. ބައެއް ކުދިންނަށް ބައި ނޭޗާއޭ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ވެސް ތަދުބީރު ކުރައްވާނެ މިގޮތަށް ދޯ. ކޮންމެ ދުވަހަކު އިރު އަރާފަ، ކޮންމެ ދުވަހަކު އެއްކޮޅު މި ހަނދު އޮއްސިފަ ހަނދު އަރާފަ ދޯ. ވާރޭ ވެހިފަ، ވާރޭ ނުވެހި، ކަނޑު ގަދަވެ، ކަނޑު މަޑުވެ. އެއްވެސް ކުއްޖަކު ކުރާ ކަމެއް ނޫން، ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ހަމަ ދޯ. މާޝާﷲ. އެހެމަ ވަރަށް ވަރަށް މޮޅު. ކޮންމެސް ކޮންމެސް ލޫތު ހޯދޭތޯ ބަލާތި. އެހެމަ ރަމީޒް މިވަގުތަށް ވަކިވެލާނަން. ކާށިދޫގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިން ވެސް، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ރަމަޟާން މަސް ފެށުނީއްސުރެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް އިންޝާﷲ މިއަދުގެ ދެން ކުރިއަށް ދާނެ. އަދި އޮބެ ގާތްގަނޑަކަށް 20އަކަށް މިނެޓު، 22އަކަށް މިނެޓު. އެހެންމަ އަދި ވަރަށް ގިނަ ކުދިންނަށް ގުޅޭނެ ކަމަށް ރަމީޒް އުއްމީދު ކުރަން. މިހާ ހިސާބުން ރަމީޒް ދެންމެގެ ދެއްކި ވާހަކަ ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. އެއީ އެއްކަލަ މި ރަމީޒް ބުނިތާ މި ކުދިންނަށް ވަރަށް ރަނގަޅު ނަސޭހަތެއް ދޭ ވާހަކަތަކެއް ކުރީ ޒަމާނުގަ ހުރޭ. ބައެއް މީހުން ބުނާނެ ދެން ކުރީ ޒަމާނުގަ ހުންނަ ރައިވަރުތަކާ، ޅެންތަކާ މި އެއްޗިއްސަކީ ދެން މާ ބޮޑެތި ކުދިން ކޮންމެސް އެހެން ބޭނުމެއްގަ ހަދާފަ ހުންނަ އެއްޗިއްސެކޭ. އެކަމު ބަލާލާ ދިރާސާ ކޮށްލާއިރުގަ ވަރަށް ޢިލްމީ، ﷲގެ ކުޅަދުންވަންތަކަމާ ބެހޭ ގޮތުން ވެސް އެބަހުރޭ. ހަމަ މިހެން ގޮސް ވަރަށް ދީނީ އެއްޗިތަކެއް ވެސް އެބަހުރޭ. އަދި ޚާއްޞަކޮށް ކުދިންގެ މުސްތަޤްބަލަށް ވަރަށް މުހިއްމު މެސެޖްތަކެއް ދޭ ރައިވަރު ޅެން ކަހަލަ އެއްޗެއް އެބަހުރޭ. އޭގެ ތެރެއިން އެއްޗެއް ރަމީޒް މި ބުނަނީ މި ގަސްދޮރަށް ޖަނބުމާ މި އެއްޗަކީ. މީގަ މި އޮންނަނީ ރަމީޒް ކިޔާލާނެ މިތަންކޮޅު. ގަސްދޮށަށް ޖަނބުމާ ނަސްވެރުމާ ތަލީ ރަންކޮޅާ. ގަސްވެރިޔާ އަމުރާ ނުލާ އަސްތާ ހޮވަން ނޭނުވާ. ހަސްނެތި ކަމަކު މަބަނޑު ހައިވިޔަސް މުހުތާދު ހުރިހާވީ. މި ކަހަލަ ރީތި، ރަނގަޅު، މުހިއްމު މެސެޖްތަކެއް ކުރީ ޒަމާނުގަ ހުރީ މީހުން ދީފަ. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅިފަ ހުރީ މި ވާހަކަ އެހެން ބާއްވާލާފަ، އެ ކުއްޖާ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކައިސް އިބްރާހިމް ފަލާ. ކައިސް. ކައިސް އިބްރާހިމް. މިހާރު ދެ އިބްރާހިމް މިހިރީ ބައްދަލުވެފަ އިނގޭ. ދެ އިބްރާހިމް ދޭތެރޭ މިހާރު ޖިންނިއެއް ކަންނޭނގެ ހުންނާނީ. ހަންޑިއެއް ކަންނޭނގެ. ކައިސް. ކައިސް އުމުރު ކިހާވަރެއް؟ 3 އިޔާސް. 3 އިޔާސް. މާޝާﷲ. ކައިސް އެހެން ހަދާދޭންވީ ގޮތަކީ ރަމީޒް ބޭމެން ޕްރޮގްރާމް އަޑުއަހާ ހުރިހާ ކުދިންނަށް ބުނެދޭންވީ ކައިސް ހުރީ ކޮން ތާކުތޯ؟ ޓީވީ އަޑުމަޑު ކޮށްލާފަ. ޓީވީ އަޑުމަޑު ކޮށްލާފަ ކައިސް ބުނެދޭންވީ. ކައިސް ހުރީ ކޮންތާކު؟ މިހާރު ރަނގަޅުތަ؟ މިހާރު ވަރަށް ބަރާބަރު، މާޝާﷲ. އިނގޭ؟ ކައިސް ހުރީ ކޮންތާކު؟ ގޭގަ. ގޭގަ. އޯކޭ. އެހެމަ ކައިސް ހަދަންވީ ގޮތަކީ، ކައިސްއަށް ފެންނަ ކޮންމެސް ތިން އެއްޗެއްގެ ނަން ބުނެދޭންވީ. މިހާރު ތިހެން ހުންނައިރު ފެންނަ ކޮންމެސް ތިން އެއްޗެއްގެ ނަން. އަވަސް. މޭޒު. މޭޒު. ދެން؟ އަދި ދޭ. ބާލިސް. ބާލިސް. ދެން ކޯޗެއް ފެންނަނީ؟ ގޮނޑި. ގޮނޑި. މޭޒާ ބާލީހާ ގޮނޑިއާ. ދޯ؟ ވަރަށް ރަނގަޅު ތިނެތި މީ. ދެން މޭޒު ކައިރީ އިށިންނައިރު ގޮނޑިގެ ފަހަތަށް މިތަނަށް ބާލިސް ލައްވާލައިގެން ގިނައިރު އިނީމަ ވަރަށް އަރާމުކޮށް އިނދެވޭނެ މޭޒު ކައިރި ލިޔަން. އިނގޭ؟ އެހެން އޭގެން ޖުމްލަ މިހާރު ހެދިދާނެ. މިހާރު ރަމީޒާ ބަލާލަން ބޭނުންވީ ކޮޓަރި ތެރެއިން ފެންނަ އެއްޗިގެ ތެރެއިން އެންމެ ގަޔާވަނީ ކޯންޗެއްތޯ؟ ބަލާލިއިރުގަ އެންމެ ގަޔާވަނީ ގޮނޑި ކައިރީގަ ވަރަށް ގިނައިރު ކޮންމެސް އެއްޗެއް ލިޔެލަން ނޫނީ ވާހަކައެއް ލިޔެލަން ނޫނީ ވާހަކައެއް ކިޔާލަން އިންނަނީ ގޮނޑި މަތީގަ ނޫނީ ކޯޗެއް މީ ބާލިސް މަތީގަ ނޫނީ ބާލިސް ބުރަކައްޓަށް ލައްވާލައިގެން. ދޯ؟ ބާލިސް މަތީ. ބާލިސް މަތީގަ އިންނަނީ. އެއީ މޭޒު މާ އުހީތަ؟ ކައިސް ގުރުއާން ކިޔަދޭ. ކައިސް ގުރުއާން ކިޔަވަދޭނެ. ތި ވާހަކަ ކުރިން ބުނަން މިހާރު ނުވެސް ދައްކާނެ ހަމަ. ހަމަ ފެންނަ އެއްޗެއް އަހާލާނެ. އޯކޭ، އެހެމަ ގުރުއާން ކިޔަން ފައްޓާ. އަވަސް ކިޔަވާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. قل هو الله أحد. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. މާޝާﷲ. އެހެމަ ވާނެ ރަމީޒްބެ މި މިހާރު 3 އިޔާސް ދެން ދޯ؟ ދެން 5، 6، 7، 8، 9، 10، 11، 12، 13. އިންޝާﷲ ވެސް ކިޔާނެ. ކީކޭ؟ އިންޝާﷲ ވެސް ކިޔާނެ. އަދި ސާފެއް ނުވިޔޭ. އަދި އެއްފަހަރު. އިންޝާﷲ ބުނެ. قل هو الله أحد، الله الصمد. އަނެއްކާ ފައްޓާ ވާހަކަ ދޯ؟ އަދި އެއްފަހަރު ކިޔާ، އެއްފަހަރު ކިޔާ، އަދި އެއްފަހަރު. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. މާޝާﷲ. މިހާރު ބަރާބަރު ވެއްޖެ އިނގޭ. އެހެމަ ރަމީޒްބެ ވަރަށް އުފާ، ވަރަށް ބޮޑު ބޮޑު ވަރަށް ރީތި ރީތި އިނާމު ލިބޭނެ އިންޝާﷲ އިނގޭ. އިނގޭ؟ އައްބަ. ކޯޗެއް އީދު ހަދިޔާއަކަށް ބޭނުންވަނީ؟ ކޯޗެއް އީދު ހަދިޔާއަކަށް ބޭނުންވަނީ؟ ކޯޗެއް ބޭނުންވީ އީދު ހަދިޔާއަކަށް؟ ބާލިހެއްތަ، މޭޒެއްތަ، ގޮނޑިއެއްތަ؟ އެންމެ ބޭނުމީ ކޯޗެއް އީދު ހަދިޔާއަކަށް؟ އޭރުންތާ ލިބޭނީ ވެސް. ގޭމެއް؟ ބޭނުމީ ކެންޑީއެއް. ކެންޑީއެއް؟ ގޮނޑިއެއް؟ ކެންޑީއެއް. ކޭންޑީ، ކޭންޑީ، އޯ، ކޭންޑީ، ކޭންޑީ. ރަމީޒް ހީކުރީ ކެންޑީއެއް ދާ ވާހަކަ ދެއްކީ ކަމަށް. ކެންޑީ އެއްޗެއް ކަންނޭނގެ. ކެންޑީ. ހަލޯ. ކެންޑީ. ރަމީޒް ބުނަމުން ދިޔަ ވާހަކަޔަކީ ދެންމެގަ މި ތިޔަ ހުރިހާ ކުދިންނަސް ދެންމެގަ ކުޑަކުޑަ ޓެކްނިކަލް ކަމެއް ދިމާވެ ރަމީޒް މި ތިކުދިންނަށް ސުވާލެއް ދައްކާލީ. ދެން އަންނަން އޮތް ކުއްޖާ ފަސޭހަކޮށްލުމަށް ޓަކާ. އިނގޭ؟ އެ ކުއްޖާ ރަމީޒް ކޮށްދިން ކެމި އެހެމަ ކުއްޖެއް ކޯލުގަ މިވަގުތު ނުވެންނެ. އެހެންނަމަވެސް ކުއްޖާ ގުޅުމަށް ކުރީގަ ރަމީޒް ކުއްޖާ މި ސުވާލު ދައްކާލީ ކުޑަކުޑަ ޓެކްނިކަލް ކަމެއް ދިމާވެގެން. ކޮންމެއަކަސް ހުރިހާ ކުދިން ރަމީޒް ބުނެލަން އުޅުނު ވާހަކަޔަކީ މާދަމާގެ ޕްރޮގްރާމް ރަމީޒްމެން ފެށެނީ މި 4 ޖަހާއިރު. 4 ގަޑި 0 މިނިޓު. އެހެންވީމަ އަސުރު ކޮށްލާ ނިމިގެން ހަމަ ވަގުތުން ދުވެފަ އައިސް ޓީވީ ކައިރީގަ މި އިންނާނެ ޕޮޕްކޯން، މާދަ ރޯދައެއް ނުވާނެ. އެހެން ޕޮޕްކޯންސް ކާލެވިދާނެ، ބޯކިބާސް ކާލެވިދާނެ، ހަމަ އެއްޗެއް މި ކާ ކާ އީދު ޝޯގެ ނިމުން މިހެން ކާ ކާ ތިބޭނެ މަޖާ ކޮށްލަން. އިނގޭ؟ މާދަމާ ވާނެ ކާން، މާދަމާ ވާނެ މަޖާ ކުރަން. ކޮންމެސް ކޮންމެސް މި ދެކަންތައް ހަނދާން ނައްތާނުލާތި އިނގޭ. އީދު ނަމާދު ކުރުމުގެ ކުރީގަސް ވާނެ ރޯދަ ނޫންކަން ފީލް ކޮށްލަން ވެގެން އިހްސާސް ކޮށްލަން ކާލަން ކޮންމެސް އެއްޗެއް. އިނގޭ؟ ނަމާދަށް ދިއުމުގެ ކުރީގަސް ނަމާދު ކުރުމުގެ ކުރީގަވެސް ވާނެ ކަދުރެއް ނޫނީ ކޮންމެސް ހަމަ ކޮންމެސް ގޭގަ ހަދާފަ ހުންނަ އެއްޗެއް ނަމަވެސް ކޮންމެސް އެއްޗެއް ކާލައިގެން ވާނެ ދާން. މާދަމާގެ ކާން ޖެހޭނެ ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ. އިނގޭ؟ އެއީ ރޯދަ ނޫންކަން އިހްސާސް ކުރަން ވާނެ. މާދަމާ މިހާރު ރޯދަ ނޫންވީމަ، ރޯދަމަސް ދިޔާމަ ލިބުނު އުފާވެރިކަމެކޭ މީ، މިއަދު އުފާކުރާ ދުވަހޭ މީ. އެހެންމަ މިއަދު މިއޮތީ ކެއުމާ މަޖާ ކުރުމާއޭ. އެކަމަކު ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ބަލަން ވާނެ. ކާއިރުގާވެސް، މަޖާ ކުރާއިރުގާވެސް، އެއްކަލަ އިސްލާމް ކުދިން ނޫޅޭ ގޮތަށް ނޫޅޭނެ. އިނގޭ؟ އިސްލާމް ކުދިންނަކީ ވެސް ވަރަށް، މުސްލިމް ކުދިންނަކީ ވެސް ވަރަށް މަޖާ ކުރާ ކުދިން. ވަރަށް ރަނގަޅަށް ކާ ކުދިން. މަޖާ ކަމުން، މަޖާ ކަމުން، މަޖާ ކުރާނެ، އެކި ގޭމް ވެސް ކުޅޭނެ، ބައިވަރު ކަންތައް ކުރާނެ. އެކަމަކު އެއީ ހުރިހާ ގޯސް ކަންތަކެއް ނުކުރާ ގޮތަށް. އިނގޭ؟ ރަމީޒްބެ މި ތަންކޮޅު އުނދަގޫވެގެން މުޅިން ރަނގަޅަށް ބުނެދޭން ތުއްތު ކުދިން ވީމަ. އެހެންނަމަވެސް މި ބުނާ އެއްޗެއް ހީވަނީ އިނގޭނެހެން. ހުރިހާ ކުދިން ވެސް މަޖާ ކުރާއިރުގަ ބަލަން ވާނެ. މިސާލަކަށް ރުޅިވެސް އައިސްގެން ނުވާނެ. އެއް ކުއްޖެއް ގައިގަ ޖަހައިގެން ވެސް ނުވާނެ. ފަހަރެއްގަ އެ ކުޅެން އުޅުނު ތެރޭ ކުއްޖެއް ވެއްޓުނީ ރުޅި އައިސްގެން ވެސް ނުވާނެ. އެކަހަލަ ކަންތައް މި ކިޔަނީ. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ލޫކް. ލޫކް ދޯ؟ ލޫކް އަނެއް ކޮން ސްކޫލެއް އުޅެނީ؟ އަމީނިއްޔާ ސްކޫލް. އަމީނިއްޔާގެ. އެހެންވީމަ ޔަގީނުވެސް މާލޭގަ އުޅޭނީ ދޯ؟ އެހެންވީމަ ކުރުކޮށްލާ ރަމީޒްބެ ދޭތެރެ މި ކޮށްލީ. އިނގޭ؟ މި އުމުރު ކިހާވަރެއް؟ 8. 8. އެހެންވީމާ ރަމީޒްބެ އެބަ ޖެހޭ ކުޑަކުޑަ މަސައްކަތެއް ދައްކާލަން. ދެންމެ ކުރީގެ މަސައްކަތް ދައްކާވެސް ލާފިން. އިނގޭ؟ މަސައްކަތް ދައްކާލާފަ މަސައްކަތް ކޮށްލާފަ ދެން ރަމީޒްބެ ކުރިއަށް ދާނެ ދޯ؟ އޯކޭތަ؟ އޯކޭ، މަސައްކަތް. މިއޮތީ މިހާރު އަނެއް އެކި ގޮތްގޮތަށް ދެފަޅި މިއޮތީ އޮޅިފަ. އިނގޭ؟ މިސާލަކަށް ރޯދަ މަހަކީ، ރޯދަ މަހުގަ އަންނަނީ، ރޯދަ މަހު ފަހުގަ އަންނަނީ އަޟުޙާ އީދޭ، އޭތި ގޯސް. ﷲއަށް ޙަމްދު ކުރުމަށް އޭތި ގޯސް. ބިސްމިން ކިޔާލުމަށް އޭތިވެސް ގޯސް. ދެން މިގޮތަށް ގޮސް ރަނގަޅު އެއްޗިހި މި ދިމާކޮށްލަދޭންވީ. އެންމެ ފުރަތަމަ އެއްޗާ ގުޅޭނީ ކޯއްޗެއް؟ ކިޔާލާފަ ކިޔާލާނީ. އިނގޭ؟ ފުރަތަމަ ކިޔާލާ. ރޯދަ މަހަށް ފަހު އަންނާނީ. ކިޔާލާ. އަޟުޙާ އީދު. ރޯދަ މަހަށް ފަހުގަ އަންނާނީ ކޮން އީދެއް؟ އަޟުޙާ. އަދި އަދި ވިސްނާލަންވާނެ. އީދު. ފިތުރު އީދު. ފިތުރު. އެއީ އޯކޭ، ފުތޫރު ކެއުން، ކެއުން. ދެންމެ މި ކިޔުނު ކާ ވާހަކަ ދޯ؟ އަޅެ ހިނގާ ބަލާލަމާ ރަނގަޅުތޯ. އާ، ދިމާވެއްޖެ. ތީރުން ދިމާވެއްޖެ. އިނގޭ ދެން އީދު ޖެހިފަ އިންއިރު ރަމީޒްބެ އޮތީ އީބީ ފިލި ޖެހިފަ. ކޯޗަށް ނުޖެހި. އެއީ ދެން ވަރަށް ބޮޑަށް އަނެއް ޓައިޕިން މިސްޓޭކަކަށް ކަމަށް ބަލާނީ. އިނގޭ. ދެން މިއޮތީ ޙައްޖު މަހަށް ފަހު އަންނާނީ. އެތަންކޮޅު ކިޔާލާ. އިނގޭ؟ ކިޔާލީމަ ދެން ބޮލަށް އަންނާނެ އޭތި. މިހާރު ނުކިޔާތީ ކުޑަކޮށް އުނދަގޫވަނީ. ފުރަތަމަ ކިޔާލާ. ޙައްޖު މަހަށް ފަހު އަންނާނީ. ޙައްޖު މަހަށް ފަހު އަންނާނީ އަޟުޙާ އީދެއް. އަޟުޙާ އީދެއް. ކިހާ ފަސޭހަ މިވަގުތު ދޯ؟ އަޅެ ހިނގާ ރަނގަޅުތޯ އަނެއްކާ. އާ ރަނގަޅު. ދެން މިއޮތީ ކާން ފެށުމުގެ ކުރިން އެތަންކޮޅުވެސް ކިޔާލާ ހަމަ. ކިޔާލާ. ކާން ފެށުމުގެ ކުރިން ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކިޔަމޭ ދޯ؟ ހިނގާ ބަލަމާ. ދިމާވެއްޖެ. ދެން އޮން އެތި ރަމީޒްބެ އިނގޭ ގައިމުވެސް. ކާ ނިމިގެން ﷲއަށް ޙަމްދު ކުރަން ވާނެ. ރަމީޒްބެ މޮޅެއްނު؟ ކާ ނިމިގެން ﷲއަށް ޙަމްދު ކުރަމެވެ. މާޝާﷲ. ވަރަށް ރަނގަޅު. މިއޮތީ މިހާރު ދިމާވެފަ. އިނގޭ، މިކަހަލަ އެއްޗެހި އައިސްދާނެ ސްކޫލުގަ ވެސް. އަނެއް އަދި މި ތީރު ނުޖެއްސަސް ނޫނީ ތިރީގަ ހަމަ މި އެއްކޮށް ރަނގަޅަށް ލިޔެލަން ވެސް. އިނގޭ ފަހަރެއްގަ އައިސްޔާމުސް ފުރަތަމަ ކިޔާލާތި ވަރަށް ރީތިކޮށް. އިނގޭ ކިޔާލީމަ ވަރަށް ބޮޑަށް އެނގިގެން ދާނެ. އިނގޭ؟ އެހެންވީމަ، އަނެއް ދެންމެގަ އަނެއް ލިޔެވުނުއިރުގަ އޮބެ ކުޑަކުޑަ ކުށެއް ވެސް އަދި ޙައްޖު މަހޭ ރަމީޒްބެ ޖެހިފަ އަސްލު ޙައްޖަށް ފަހުގަ އެ އަޟުޙާ އީދުގެ ވާހަކަ މި އަންނަނީ. އިނގޭ؟ އެ ވާހަކަ އިނގޭ؟ ކޮންމެއަކަސް ހަމަ ހެން މާ ދުރެއް ނުވާނެ ދެން އެ ހިސާބަކުން. އިނގޭ؟ އެހެންވީމަ މި ލޫކްގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ ފަހަރެއްގަ ސްކޫލުގަ މިކަހަލަ މަސައްކަތެއް އައިސްޔާމު މީގެ ރަމީޒްބެ ދޭން ބޭނުންވާ މެސެޖަކީ އެއްކޮށް ރަނގަޅަށް ކިޔާ ނުލާ ޖަވާބު ނުފައްޓައްޗޭ. ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރާގު ޖަހާނީ ކޮން ފިއްޔެއް؟ ޢީދު މުބާރަކް. މުބާރަކް. ރަކް. ވަރަށް ރަނގަޅު. އެހެންމަ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ރަމީޒާ މިވަގުތަށް ވަކިވެލާނަން. މާދަމާގެ ޕްރޮގްރާމަށް ކޮންމެސް ކޮންމެސް ގުޅަން ހަނދާން ކުރާތި. މާދަމާގެ ޕްރޮގްރާމަށް މި ކާޑު ތައްޔާރު ކުރަން ހަނދާން ކުރައްޗޭ ކޮންމެސް އިނގޭ. ވަރަށް ރީތިކޮށް ކުލަ ޖައްސާލާ ކާޑެއް ފޮނުވާލަން ވާނެ ރަމީޒު އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި މާދަމާގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަމުން ރަމީޒު ހަމަ ދޭތެރެ ދޭތެރެއިން އެ ވާހަކަ މި ދައްކާލަނީ. އެއީ އަދި އޭގެ އިތުރުން އަދި ބުނެލަން އޮބޭ މިސާލަކަށް އެ ޕްރޮގްރާމް ކުރިއަށްދާ ގަޑީގަ ތިކުދިން އެސްއެމްއެސްގެ ޒަރީއާއިން މެސެޖެއް ކޮށްލަން ބޭނުން ވިޔަސް ހަމަ އެސްއެމްއެސް ކޮށްލާނީ ވެސް 7924881 ނަންބަރު ފޯނަށް. އޭރުން މި މެސެޖުގަ ކުރީމަ ގައިމުވެސް އަގުވެސް ހެޔޮވާނެ އަނެއްކަހަލަ މި މެސެޖަކަށްވުރެ. އެހެންމަ ތިކުދިންނަށް ހަމަ އެހެން ގޭގެ ހުރި ކުއްޖަކަށްވެސް ނޫނީ ގޯތި ގުޅާ އަދި އެހެން ކުއްޖަކަށްވެސް ނޫނީ އެ ގޯތީގެ އެހެން ފްލޯގެ އުޅޭ ކުއްޖަކަށްވެސް އެހެން އަނެއް ފަންގިފިލާގެ އުޅޭ ކުއްޖަކަށްވެސް ތިކުދިންނަށް މެސެޖެއް ކޮށްލެވިދާނެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް. މިހާރު މިސާލަކަށް ރަމީޒާ މި ތިން ކުއްޖަކު ބުނެ ހީކޮށްފާނެ ނުވަތަ ކިހިނެއްބާ އެހެން ހަދާނެ. ހަދާނެ ގޮތަކީ މިސާލަކަށް މި ގޯތީގެ ތިންވަނަ ފަންގިފިލާގަ އުޅޭ ޗުންޓީއަށް ރަމީޒްބޭ ކޯޗެއްތަ މި ހުރިހާ މި ގޯތީ ހުރިހާ ކުދިންގެ ފަރާތުން ހަތަރުވަނަ ފަންގިފިލާގަ އުޅޭ ހުރިހާ ކުދިންގެ ފަރާތުން ޢީދު މުބާރަކޭ. ދެން އަނެއްކާ ކުދިން ސަމާލުކަން ފޮނުވާލާނެ. ދެން ރަމީޒްބޭ ތިރިއަށް އަރުވާނެ ހުރިހާ މެސެޖްތަކެއް ހަމަ ތިކުދިންނަށް ފެންނަމުން ދާނެ. ތިކުދިން ހަމަ ދާނެ ކިޔަމުން މަޖާ ކުރަމުން ހަމަ. މާދަމާ ވާނެ ވަރަށް މަޖާ ކުރަން، މާދަމާ ވާނެ ވަރަށް ގިނައިން ކާން. އެކަމަކު އިސްރާފް ނުވާ ވަރަށް. އިނގޭ؟ އެހެންމަ މާދަމާގެ ޕްރޮގްރާމުގަ ފޮޓޯ ފޮނުވަން، މި ކާޑު ފޮނުވަން، އެސްއެމްއެސް ކުރަން، ކޮންމެސް ކޮންމެސް ހަނދާން ނައްތާނުލާތި. އިނގޭ؟ އެހެންމަ އެ ވާހަކަ ރަމީޒު ތަކުރާރު މި ކޮށްލަނީ، މި ތަންކޮޅެއް ކައިރިވެފަ ހުރީމަ އަދި އެބަ ދެ ކުއްޖަކާ ގުޅާނެ ވަގުތު އިންޝާﷲ. ރަމީޒު މިއަދު އެންމެ ފަހު ކުއްޖާޔާ ގުޅޭއިރުގަ ރަމީޒު ބަލާލަން ބޭނުން. ރަމީޒު ހީވަނީ ދެން ގުޅޭނީ އެންމެ ފަހު ކުއްޖާއިންހެން. އެހެންވީމަ، އޭގެ ކުރީގަ ރަމީޒު ބުނެލަން ބޭނުންވަނީ މާދަމާގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ތައްޔާރުވާތި ކޮން ގަޑިއަކަށް؟ 4 ގަޑި 0 މިނެޓަށް. 4 ޖަހާއިރަށް. އެއީ ފެއްޓޭ ގަޑި. އެ ގަޑިއަށް ވާނެ ހުރިހާ ކުދިން އަންނަ. ހަނދާން ކުރާތި. އޯކޭ. ދެން ރަމީޒު ބުނެލަން ބޭނުންވަނީ ހުރިހާ ބޮޑެތި ކުދިންނަށް މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ރަމަޟާން މަސް ފެށުނީންސުރެން ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް ތުއްތު ކުދިންނަށް ޚާއްޞަކޮށްގެން ތުއްތު ކުދިންނަށްޓަކާ. މި ޕްރޮގްރާމްތަކުގެ ނިމުން މާދަމާ އިންޝާﷲ ރަމީޒްބޭ ކުރިއަށް ގެންދާނެ. ހަމަ މި ދެ ޗެނަލުންނާ ރަމީޒްބޭމެންގެ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޔޫޓިއުބް ޗެނަލުންނާ މި ފޭސްބުކް ޕޭޖުން ވެސް ލައިވް ކުރަމުން ދާނެ. ފަހަރެއްގަ ތިކުދިންގެ ރައްޓެހި ކުއްޖަކު ޓީވީ ނުފެންނަ ހިސާބެއްގަ ރާއްޖޭން ބޭރުގަ ނޫނީ ކޮންމެސް އެހެން ތާކު ހުރިއްޔާމު އެތަނަކަށް ލިންކު ފޮނުވާލައިގެން ވެސް އެކުދިންނަށް ބައިވެރިވެވިދާނެ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް މި މާދަމާގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް ސަމާލުވާނެ. ޚާއްޞަކޮށް ރަމީޒްބޭ އަބަދުވެސް ބުނެލަން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް ކާޑު ފޮނުވަން ކޮންމެސް ކޮންމެސް ހަނދާން ނައްތާނުލައްޗޭ. ދެން މިއޮތީ ރަމީޒްބޭ ހަމަ އަބަދުވެސް ދައްކާނެ ވާހަކަ ޕްރޮގްރާމް އޮތަސް ނެތަސް ކުއްޖަކާ ބައްދަލު ވިޔަސް ނުވިޔަސް. އިނގޭ؟ އެއީ ޤުރުއާން ކިޔަވަން ކޮންމެސް ކޮންމެސް ހަނދާން ބަހައްޓާތި. މިވަގުތު ވަނީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމު ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝާއިލް. ޝާއިލް، ޝާއިލް ހަދަންވީ ގޮތަކީ ޓީވީގެ އަޑު މަޑުކޮށްލަން އިނގޭ، ޝާއިލް. އޯކޭތަ؟ ލައްބަ. މަޑުވެއްޖެ ދޯ. ދެން ބުނެދޭންވީ ޝާއިލް ދަނީ ކޮން ސްކޫލަކަށް؟ އިޤްރާ. އިސްރާ. އިސްރާ. އިޤްރާ. އިޤްރާ ސްކޫލް. އެއީ ކޮން އަނެއް ތަނެއްގަ އިޤްރާ ހުންނަނީ؟ މާލޭގަތަ ރަށެއްގަތަ؟ ނާފަރުގަ. މާފަރުގަ؟ ނާފަރު. ނާފަރުގަ އަޅޭ. ނާފަރުގަ ދޯ؟ ރަމީޒްބޭ މިހާރުގެ ކުދިންނަށް އެހާ ބޮޑަކަށް ނޭނގޭނެ ކަންނޭނގެ. އެކަމު ނާފަރު ކުދިންގެ ހުންނާނެ ވަރަށް ލޯބި ލޯބި ވަރަށް ރީތި ރީތި ރާގެއް ވާހަކަ ދައްކާއިރުގަ. އިނގޭތަ އެކަން؟ ނޭނގެ. ނޭނގެ. އެހެން ވެއްޖެއްޔާ ރަމީޒް ހީވަނީ އަދި ތަންކޮޅެއް އަދި ކުޑަވީމަ ކަންނޭނގެ. އުމުރު ކިހާވަރެއް؟ 4. 4. އެހެންވީމަ އަދި އެހާ ބޮޑަށް ރާގު ނާސްތާނެ ކަންނޭނގެ. އެކަމަކު ވަރަށް ރީތި، ވަރަށް ރާއްޖޭގެ ވަރަށް ގިނަ ހިސާބުތަކުގަ ކުދިން ބޭނުން ކުރާނެ މަޖަލަކަށް ވެސް އެޔަށް މި އަދި ބޭނުން ކުރާނެ އެޔަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ވެސް ވަރަށް މަޝްހޫރު އެކި ގޮތްގޮތަށް ބޭނުން ކުރާ ރާގެއް ނާފަރުގަ އޮންނާނެ. އިނގޭ؟ ކޮންމެސް ކޮންމެސް އެ ރާގު ގެއްލުވާނުލާތި. އެއީ ނާފަރަށް ލިބިފައިވާ ވަރަށް ބޮޑު ފަޚުރެއް، ޚާއްޞަ ކަމެއް. އިނގޭ؟ ބޮޑުވެގެން މިހެން 4 އިޔާސް، 5 އިޔާސް، 6 އިޔާސް މިހެން ވެގެން ދާއިރުވެސް އެ ރާގު ހިފެހެއްޓޭތޯ ބަލާތި. އިނގޭ؟ ދެން އެނގިދާނެތަ މި އެއްދުވަސް މި މިސާލަކަށް މި މިއަދު ހެނދުނު ހޭލި، ހޭލާގެން މިހެން ގޮސް މި މެންދުރު ކާގެން ރޭގަނޑު ކާގެން މިހެން ގޮސް އަނެއްކާ ނިދަން ދެކަށް އެއްދުވަސް އެއްކޮށް ކިޔާދެވިދާނެތަ ރަމީޒްބެ؟ ފުރަތަމަ ހޭލި. ދެން ކީއްކުރަނީ؟ ކިހިނެއް؟ ފެން ވަރައިގެން. ދެން؟ ސައިބޮނީ. ދެން؟ ވޯކުރަނީ. ބޯކުރަނީ. ވޯކް ހަދަނީ ދޯ؟ ރަނގަޅު. ފިލާވަޅު ހަދަނީ. އެހެންވެގެންނޭ ރަމްޒު ކުރިންވެސް ބުނީ. ވޯކް ހަދަންޏާ ރަމްޒު ނޭނގޭނެ. ފިލާވަޅު ހަދަންޏާ ބުނީމަ ރަމްޒު އެނގޭނީ. ދެން ފިލާވަޅު ހަދަނީ. ދެން ކީއްކުރަނީ؟ ދެން ނަމާދު ކުރަނީ. ދެން ނަމާދު ކުރަނީ. އޯކޭ. ދެން ނަމާދު ކޮށް ނިމިގެން؟ ގުރުއާން ކިޔަވަނީ. ގުރުއާން ކިޔަވަނީ. ގުރުއާން ކިޔަވާ ނިމިގެން؟ ރެސްޓް ކޮށްލަނީ. ރެސްޓް ކޮށްލަނީ. ވަރަށް ރަނގަޅު އިނގޭ. ރެސްޓް ކޮށް ނިމިގެން ދެން ކީއްކުރަނީ؟ މިހާ ރެސްޓް ކުރާ ހިސާބަށް އައިއިރުގަ ގަޑިން ކިހާއިރެއް ވެފަ އޮންނާނީ؟ މެންދުރުތަ؟ 2:30. 2:30. ވަރަށް ރަނގަޅު. ރެސްޓް ކޮށްލާއިރު މިހާރު މިއޮތީ 2:30 ހަމަ އާދެފަ. ދެން އޭގެ ފަހުން އަނެއްކާ މައްޗަށް ދާންވީ. ދެން ކީއްކުރަނީ؟ އަނެއްކާވެސް ފެންވަރަން ނަމާދު ކުރަނީ. ކީކޭ؟ އަނެއްކާވެސް ފެންވަރަން ނަމާދު ކުރަނީ. އަނެއްކާވެސް ފެންވަރައިގެން ނަމާދު އަސުރަށް ތައްޔާރުވަނީ ދޯ؟ އޭގެ މާނައަކީ ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. ދެން މިހާރު އަސުރަށް މި ދެން އަނެއްކާވެސް ރެސްޓް ކޮށްލާ ނިމިގެން އަސުރަށް ތައްޔާރުވެލައިގެން އަސުރުކޮށް ނިމުނީ. ދެން ކީއްކުރަނީ؟ ދެން ހަވީރު ދުޢާތައް ކިޔަނީ. ހަވީރުގެ ދުޢާތައް ކިޔަނީ. މާޝާ ﷲ. އެހެންވީމާ، މިހާ ހިސާބުން ދެން ރަމީޒްބެ އިތުރު ވާހަކައެއް ނުދައްކާ ބުނެލަން ބޭނުންވަނީ އެއް ދުޢާ ކިޔާދޭށޭ ހަވީރު ކިޔާ. حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم. މާޝާ ﷲ. ކޮންމެ ދުވަހަކުވެސް ހެނދުނާ ހަވީރު ހަތް ފަހަރު ވާނެ ތި ދުޢާ ކިޔަން އިނގޭ. ކިތައް ފަހަރު ކިޔަނީ؟ ކިތައް ފަހަރު ތި ދުޢާ ކިޔަނީ؟ ތިން ފަހަރު. ތިން ފަހަރު؟ ސެވަން. ސެވަން ފަހަރު. އެހެންވީމޭ ރަމީޒްބެ މިވަނީ ސެވަން ފަހަރު ކިޔާތީވެ. ސެވަން ފަހަރު ކޮންމެސް ހަނދާންކޮށް ކިޔަންވާނެ ހެނދުނުވެސް ހަވީރުވެސް އިނގޭ؟ ވަރަށް ވަރަށް މޮޅު ކުއްޖެއް. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް ކިޔަމުން، އެ ނައިފަރުގެ، އަޅޭ ނައިފަރުގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޢީދު މުބާރަކް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމީޒްބެ ޕްރޮގްރާމް ދެން މިހާރު އޮތީ ނިންމާލާ ހިސާބަށް އާދެ. ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ އެންމެ ފަހު ކުއްޖާ ރަމީޒްބެ ބުނި ވަރަށް ޚާއްޞަ ކުއްޖަކާ ގުޅޭނެ. ރަމީޒް ނަސީބަކުން މިއޮތީ ވަރަށް ޚާއްޞަ ކުއްޖަކާ ގުޅިފަ. ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ ވަރަށް މާދަމާގެ ޕްރޮގްރާމަށް ތައްޔާރުވާން، ވަރަށް ބޮޑަށް ތައްޔާރުވާން ވާނެ. ޢީދު ކާޑު ހެދުމާ، ޢީދު މެސެޖް ލިޔުމާ، މި ހުރިހާ ކަމަކަށް ތައްޔާރުވާން ވާނެ. މާދަމާގެ ޕްރޮގްރާމް ފެށޭނީ ބަރާބަރު 4 ޖަހާއިރު. ބަރާބަރު 4 ޖަހާއިރު ޕްރޮގްރާމް ފެށޭނެ. 5 ގަޑި ފަހެއް އިންޝާﷲ ކުރިއަށް ދާނެ. މާދަމާ ޕްރޮގްރާމް ނިންމާލުމަށްޓަކާ، މި ހުރިހާ ޕްރޮގްރާމްތައް ނިންމާލުމަށްޓަކާ ރަމީޒްބެ ގެންނަ ޕްރޮގްރާމަކީ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރަމީޒްބެ ޝުކުރު ދަންނަވަން. ދެން ނިންމާލާ ދުވަހުގެ މި ރޯދަމަސް ނިންމާލާ ދުވަސް ވީމަ ރަމީޒްބެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ނުކުތާއެއް އެބައޮތް. އެއީ ތިޔަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމަށް ބެހެއްޓެވި ގާތްކަމަށްޓަކާ ރަމީޒްބެމެންގެ މި ޓީމްގެ ފަރާތުން ވަރަށް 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 ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. އަދި ޚާއްޞަކޮށް ވީޓީވީއާ މުންނާރު ޗެނަލްއަށް ރަމީޒްބެމެންގެ މި ޓީމްގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެހެންވީމަ ދުރާ ގާތުން ޕްރޮގްރާމް އަދި ރާއްޖޭން ބޭރުން ވެސް މީގަ ބައިވެރިވާ މި ބަލަމުންދާ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ޖުމްލަކޮށް ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ ހުރިހާ ކުދިން ވެސް ވަރަށް އުފަލުގަ އުޅެއްޗޭ، މާދަމާ ވަރަށް ބޮޑަށް މަޖާ ކޮށްލައްޗޭ، ހިނިތުން ވެލައްޗޭ، ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އަނެއް ހިނިތުން ވެލަން ވާނެ. ރަމީޒްބެ ތަކުރާރު ކޮށްލާނީ ހިނިތުން ވެލާށޭ. މާދަމާއަކީ ޢީދު ދުވަސް. އެހެންވީމަ ރަމީޒްބެ ބުނެލާނީ ހުރިހާ ކުދިންނަށް ވެސް ޢީދުން ސަޢީދު ގެނުވީ ހިތަކަށް އުފަލެއް. ޢީދު މުބާރަކް މުސްލިމުންނަށް އައި. ޢީދުން ސަޢީދު ފެނު ގެނުވީ ހިތަކަށް އުފަލެއް. ޢީދު މުބާރަކް މުސްލިމުންނަށް އައި. އުފަލޭ، މި އުފަލޭ. ﷲ، ﷲ، އަލްޙަމްދުލިއްލާހް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ރަމީޒްބެ ބުނެލަން ބޭނުންވާނީ ހުރިހާ ކުދިން ވެސް ހިނިތުން ވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.